รวมคะแนนต๋อนตี้ 4 ทุ่มของตี้ 4 นะ แม่บูนจะรวมคะแนนตันก่อ เวลา 4 ทุ่ม เจ้า เนี่ย วันนี้เอกตอบมา รู้สึกว่าจะสองรอบนะเจ้า ตี้ตัน ปี้ตองก็หลายรอบ แข่งกั๋นขนาด แข่งกั๋นน่าดูความไวเจ้า ไวความกึ๊ดไว มือไวแหมต่างหากเนาะ สัมผัสเนาะ สัมผัสนิ้ว จะต้องไว ครับ น้องไหม เจ้า เพลงตะกี้นี่ใผได้พ่องไหม เพลงตะกี้ เดี๋ยวก่อน เพลงตะกี้ แม่เล็กจะเกิ่ง ใผได้เกิ่ง เดี๋ยวก่อน เพลงตะกี้ใผตอบพ่องหา ปี้ตองก่อน เอาปี้ตอง ตี้สองไอ้พงษ์ก่อน ใผ เพราะว่าไอ้พงษ์ก่อนนะ ไอ้พงษ์ก่อนนะ ไอ้พงษ์ก่อนก็หา ไอ้พงษ์ก่อน เอาละ ถ้างงกันเลย เดี๋ยวใผไปยืนกั๋น เดี๋ยวคนยืนกั๋น เจ้า ยัง ฮะ ปี้อาลีเหรอ บอกก็มันหมดก็โอ้ย ใผ อันนี้คนฟังอยู่หรอ เจ้า เจ้า แล้วต่อไปใผ ต่อไอ้พงษ์อะ ต่อไป ฮู้เน่อ ปี้ตองกับปี้อาลีคนใดคนนึ่งนะครับผม แม่ น่าจะเป๋นปี้อาลีเนาะ แม่เป๋นใผ ถ้าจะบ่ใจ้อันปี้ตอง ปี้สาลีก่อ อันก็ไปจับสองคน เปิ้นมายืนยัน เจ้า เจ้าน้องไหม เจ้า ได้ตอบ เจ้า เอ้ย ใผนี่ เดี๋ยวก่อน แม่จะคิดว่าแม่ก็แม่สม นั่นเนาะ อ๋อ แม่สม ใผคนใดคนนึ่งเนี่ย แม่สมก่อ แม่สมก่อ ได้ยินน้องไหมว่าแม่สมเนี่ย ใช่ แม่สม แล้วว่าจะตอบคนนั้นกับมันนี่เนาะ น่าจะบ่ใจ้ปี้ตองนะ สายแรก สายเพลง เจ้า สายแรกนี่นะ ผมอาจารย์ พระอาจารย์นะเจ้า ท่านสมมา เณรราช ครับ นิมนต์เลยนะเจ้า สวัสดีพี่หนานขมูลและน้องไหมเทรนเนอร์ เจ้า สวัสดีครับ เจ้า สวัสดีเจ้า เจ้า ตรงนี้ไหมได้เกิน มายืนยันเจ้า น้องไหม เจ้า ไหม เจ้า ตองและใครอะเจ้า น่ากะ ก่ำลังงงอยู่เนี่ย เป๋นใผบ่ได้เนี่ย คนตี้สองเนี่ย คนตี้สอง ไอ้พงษ์นั่นได้ยินไอ้พงษ์ตึงเหรอ ไอ้พงษ์ตอบเป๋นคนแรก อ๋อ คนแรก ตี้สองเนาะ แม่ญิงนะ เสียงแม่ญิงเนาะ แม่สมก่อ แม่สมใช่ไหมคะ ก็ไม่รู้หมายว่าแม่สม ก็ฮู้สึกว่าจะเป๋นแม่สมนะ แม่สมลองยืนยันมาลอ ฮู้สึกว่าแม่สมโทรมาตางสายน้องนะ แม่เข้าสายอะ เข้าสมัครไปตางสมัคร แม่สมยืนยันมาลอ เพราะว่าคะแนนดับสองเจ้า บ่ได้เก็บ เจ้า เนี่ย เจ้า ใจ้อู้เล่นเอาไว้ ก่ำลังเครียดอยู่เนี่ย คลายเครียด ไม่เครียดได้หรอ ดับสองยังบ่ได้เตื้อเนี่ย ตัวนึ่ง เอาไว้อย่างนี้ อั้นก่ะ เจ้า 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 54 นี่นะ ใส่เป๊กเป๊ก 54 นี่นะ เจ้า แม่บ่ได้ตอบเน่อ เมื่อก่อน อ๋อ อันแม่จันทิพย์อยู่จ้า แม่จันทิพย์ก็ แม่จันทิพย์ เกตการามก็ 64 ตี้นี่ก็ยัง แม่สายตี้สาม มาสายตี้สี่ โอ้โห แม่เจื้อ แล้วใผเลขเบิ้ล จันทิพย์บอก คิดว่าจันทิพย์ตอบก่อน ถ้ายันน่าจะเป๋นสายตี้สองเนาะ ใผ มาสายตังน้องนะ ตะกี้นะ จ้ะ บ่าเดี่ยวนี้มันมีเสียงแทรกอยู่เนาะ เดี๋ยวนะ เสียงแทรกเจ้า บอกพระอาจ๋ารย์ลอง พระสมัคร มีเสียงแทรกอยู่เจ้า เสียงเจ้า จากโทรศัพท์หรือว่าจาก จากวิทยุก่ะ ตอนนี้ก็เงียบแล้วนะ เงียบละ เจ้า แม่จันทิพย์ลองโทรเข้ามาลอ แม่เป๋นคนตี้สองก่อ เออเนาะ แม่จันทิพย์ จะได้ฮู้เนาะ จะได้ฮู้ ว่าปี้สาลีเปิ้นก็บ่ได้ตอบ แม่ตอบเลยเน่อ แม่ได้ตี้สาม อ๋อ แม่ตี้สาม นั่น อันก็จะเป๋นแม่จันทิพย์เนาะ เจ้า นี่ก็ใจ้นะ ไอ้คนตี้ตอบต้องยืนยัน ถ้าว่ามายืนยันถือว่าสละสิทธิ์ไปเลยครับผม โอเคเนาะ เจ้า คนตี้ตอบต้องมายืนยันเนาะ เดี๋ยวปี้สาลีเปิ้นบ่ได้ตอบ แม่สมบ่ได้ตอบ แม่ตอบ เออ แม่ตอบ แม่ตอบ เจ้า แล้วใผคน นี่คนตี้สองเจ้า แม่จันทิพย์โทรเข้ามาเหรอ เออ เนาะ เจ้า ใช่ไหม เจ้า ถ้ามันมีคนยืนยันมาก็ยกให้โยมพงษ์ไปก็แล้วกัน 3 คะแนนรวด บ่ได้ เอาเปรียบ เออ เอาเปรียบไป เออ ฮักษาไว้วันเสาร์อาทิตย์หน้ายังมีอยู่ อ๋อ เอาไปตามใจ๋เถอะ เจ้า เป๋นคณะกรรมการหื้อหน่อยก็บ่ได้ จด จด จดไว้ก่ะ ก็ได้ อยู่ได้ แม่ก็จ๋ำบ่ได้ มันก็เมา เอาละเจ้า ต๋อนนี้มี อ๋อ มานึ่งสาย เจ้า เจ้า เจ้าว่าใดเจ้า ฮะ แม่จันทิพย์บ่ได้ตอบกา เจ้า นั่น เออ เอ้ย แม่สมเนาะ อากาศแม่สม แม่สมบ่ได้ตอบเจ้า เปิ้นยืนยันมาแล้ว เออ เอ้ย สาลีก็บ่ได้ตอบ อันแม่ตอบ เออ แม่ตอบโดย ปี้ตองก็อันดับสองอะ ก็น่าว่าแม่ว่าแม่ตอง ปี้ตองนะ ก็ว่าอันไอ้หนุ่ย ไอ้หนุ่ยบ่ได้โทร ไอ้หนุ่ยบ่ได้โทร เออ หนุ่ยบ่ได้โทร ฟังแม่สมกำบ่ แม่สมเปิ้นวางไปแล้ว เปิ้นยืนยันแล้วบ่ได้โทร อ๋อ ปี้ตองเหรอ ปี้ตอง ปี้ตองโทรมาก่อเจ้า ยืนยันกำบ่ ปี้ตองลองยืนยันแล้วเจ้า ไอ้พงษ์ฮู้แล้วเนาะ แม่เนี่ย เจ้า ฮู้แล้วแม่ข้อตี้สาม เจ้า ปี้ตองก็บ่ได้โทร เออ นั่น นั้น เออ อันก็สองคนก็ปอแล้ว คันมีใผโทรก็ ไม่เป็นไรเนาะ เสียสละ นั่นแหละ ก็มัน เอ้ย อีมันน่าสงสัย มันนานแล้วเนาะ มาจากไหนอะ มันมาจากไหนอะ เออ นั่น เสียงประหลาดนั้นมาจากไหน คนใดก็บ่ใจ้สักคนอะ เออ น่ะ ก็ไม่เป็นไร ก็ไปข้างหน้ากัน นั่งอยู่คนเดียวค่ะ โอ้ ขนคิงลุกเนี่ย ผีหลอกเนี่ย มันก็เมาไข้หัวอย่างเงี้ยเนี่ย ไข้หัว เออ เขาตอบบ่ถูกนะ บ่ใจ้เนาะ อันนี้สองคน ขึ้นมาคนแรกเนาะ ไหนพงษ์อะ เจ้า เออ ตอนไอ้พงษ์มานี่คือใผ คิดเด้ ตัว มันเสียงเบาๆ นะ เจ้า มันใจ้หยังอะ คนตอบคนลืมคนเดียว จริงมีคนตอบคนลืม คนลืมบอกคนตอบไปแล้วเนี่ย จำได้มันสับสนกันนะครับผม ตี้จริงเพลงสุดท้ายนี่บ่นักเท่าใดนะ เนาะ ไปเลยเนาะ เอาละ เจเจมาหั้นละหั้น มาหั้น ว่าไง เอาละเจ้า รอแป๊บนึ่งเด้อ เพลงนี้ เอาเป็นว่า ไอ้พงษ์จะเอา 2 คะแนนเจ้า ครับผม แม่ปูน 1 คะแนนก็แล้วกั๋นเนาะ เออ ได้เจ้า เจ้า เพราะว่าคนตี้สองก็ต้องขยับมา เออ เจ้า เจ้า ถ้ามีคนตี้สามมันบ่ได้เกิ่งละ เออ เจ้า อาจารย์สมัคร เจเจ ตอนเพลงนี้มีใผได้เกิ่งเนาะ เจ้า เพลงนี้มีใผได้เกิ่ง ก็มัน ถ้าเกิ่งมันอยู่ตรงไหน โอเค เรียบร้อย เจ้า เจ้า โอเค เจ้า เพื่อนคนตี้เรียนตอบฮักแม่บุญนั่นเห็นดี เกิ่งคะแนนนะครับ ใผอ่ะ ใผตี้ตอบฮักแม่บุญน่ะ เอาหื้อเปิ้นไปออกเกิ่งคะแนน แม่บุญเป๋นคนตี้สองกั๋นแล้วครับ ก็เปิ้นบ่ได้ตอบอ่ะ เพราะว่า เปิ้นบ่ได้ตอบอ่ะ ครับ โมฆะไปเลย เกิ่งคะแนน เจ้า ไม่เป็นยา เจริญพร ไหว้สาอาจารย์จิตโจ เอ้า ครับ 098 078 197 หนุ่มเจเจมาแล้วเน่อ เจ้า ทักทายท่านผู้ฟังเน่อ ใก้ๆ อะไรนะ ใก้ๆ ไมค์เนาะ หนุ่มเจเจมาแล้ว เอาเบอร์ 58 ใช่ไหมครับ อะไรคะ ใส่ตัวผิด อะไรคะ สงสัยจะผิดเบอร์หรือเปล่า โอ้ เสียง ใก้วิทยุแล้ว เจ้า นี่ใคร พระอาจารย์นิพนธ์เหรอ เบาวิทยุเน่อ เจ้า ผมออก ได้ยิน ได้ยิน โอเค ปิดเสียงไม่ได้ ใช่ไหม ถูก อาจารย์นิพนธ์มีหยังก่อเจ้า ไม่มี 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 มันกดเสียง ปิดโทรศัพท์ไม่ได้ เดี๋ยวนี้ เออ ไม่เป็นไร เดี๋ยวกดให้ อ้าว มันออกครับ วางโทรศัพท์ก็บ่จ้างเว้ย เจเจมายัง เจเจ ออกมาแล้วครับ มาแล้วเนาะ เดี๋ยว เจ้า ต้องเปิ้นฮับโทรศัพท์ก่อน อ่ะ เออ ไปพักสายเนี่ยนั่น เจ้า ผมขอกราบไหว้สาตุ๊ปี้สมัครคำก่อนนะครับ เจริญพร ครับ ผมขอกราบไหว้สาเณรล็อกเฮาเหมือนกั๋นนะครับ อ้าว สวัสดีเนาะ ตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ สวัสดีเนาะ ผมขอกราบไหว้สวัสดีปี้พิสมัย คนงามเฮาเหมือนกั๋นนะครับ เจ้า สวัสดีเจ้า ผมขอกราบสวัสดีกำนันหนุ่ยเฮาเหมือนกั๋นนะครับ สวัสดีแตนลุงหนุ่ยเจ้า ผมขอกราบสวัสดีผู้ช่วยตึกเฮาเหมือนกั๋นนะครับ เจ้า เจ้า บ่มาเจ้า เจ้า วันนี้นะ แต่ขึ้นมาว่าผู้ช่วยนึกอะ บ่มา บ่มา ขึ้นบ่มา บ่มา กำนันหนุ่ยเหรอ กำนันหนุ่ย กำนันหนุ่ยมากอะ นัดประจ๋ำ บ่ว่ากั๋น นัดประจ๋ำ ครับผม ครับ มีอันปี้หนานขมูลมาเนาะ ครับ ผมขอกราบสวัสดีปี้หนานขมูลเฮาเหมือนกั๋นนะครับ ครับ สวัสดีครับ เจเจ ผมมาเถิงโดยเน็ตล็อกป๊อก 2 โมงเนี่ย ปี้อยู่ไหนหู วันนี้มัน เสร็จสิ้นภารกิจแล้วเนาะ ครับ เสร็จแล้วครับ จ้ะ เสร็จมาประเดี๋ยวนะครับ เจ้า เจเจ เจ้า ขอบครับ เจ้า ก่อน เจเจ เจ้า เจ้า กราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิศวัฒน์ วรกิจโย ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมานเจ้า กราบไหว้สาพระอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดนะเจ้า กราบไหว้สาเณรราบนะเจ้า ครับ แม่พร สวัสดีน้องไหมเจ้า เจ้า สวัสดีปี้หนานขมูลตวยนะเจ้า เจ้า ครับ สวัสดีธรรมะคลายเครียดทุกๆ ท่านเจ้า เจ้า ไหม เจ้า รวมคะแนนกะเดียวเอารวมกับพระพุทธอันนี่เนาะ คำถามพุทธอันธรรมะเนาะ ธรรมะ เจ้า กะเดียวก้อย เจ้า รวมเนาะ ใช้ตอนเดียวเนาะ เจ้า เจ้า หลังจากธรรมะแล้วก่อนเนาะ เจ้า เจ้า นี่เฮาจะได้ถามธรรมะนะเจ้า ครับ ธรรมะข้อตี้หนึ่ง ถาม ธรรมะข้อตี้หนึ่งถาม ถามว่า อกุศลเจตสิก 14 ดวง โมหะเจตสิกประกอบจิตเกิดความหลง อหิริกะเจตสิกประกอบจิตเกิดความไม่ละอายต่อบาป อโนตตัปปะเจตสิกประกอบจิตเกิดความไม่เกรงกลัวต่อบาป โลภะเจตสิกประกอบจิตเกิดความอยากได้ใค่เป็น โทสะเจตสิกประกอบความโกรธประทุษร้าย ทิฏฐิเจตสิกประกอบจิตเกิดความเห็นผิด มานะเจตสิกประกอบจิตความถือตัว อิสสาเจตสิกประกอบจิตเกิดความริษยา มิจฉริยะเจตสิกประกอบจิตเกิดความตระหนี่ อุทธัจจะเจตสิกประกอบจิตเกิดความฟุ้งซ่าน กุกกุจจะเจตสิกประกอบจิตเกิดความรำคาญใจ ถีนเจตสิกเกิดจิตเกิดความหดหู่ มิทธาเจตสิกประกอบจิตเกิดความง่วงเหงา วิจิกิจฉาเจตสิกประกอบจิตเกิดความสงสัย ถามเลย ถามว่าอกุศลเจตสิกมีกี่ดวง ที่ได้นำเสนอไป ยาวแต๊ยาวว่า จะประจ๋ำบ่ได้ เจ้า เจ้า 14 ดวง 14 ดวงเนาะ เจ้า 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 เดี๋ยวฟังตอบนะเจ้า เดี๋ยวมานะ เจ้า เจ้า มี 14 ดวงนะเจ้า น้องไหม เจ้า วิพรเจ้า เจ้า สายตี้สามเจ้า ครับผม 14 ดวงครับผม ครับ ดูเหมือนสนใจ เจ้า หนึ่ง สอง สาม ท่านต่อไปเจ้า เจ้า มีคนถูกหรือยัง ถูกแล้ว ถูกแล้วเน่อ ถูกแล้ว ถูกแล้ว จะได้เฉลยเจ้า เนาะ อกุศลเจตสิก 14 ดวงเนาะ เป๋นอภิธรรมเจ็ด แม่บุญได้ 2 คะแนน ปี้พรได้หนึ่ง อ้ายพงษ์ได้เกิ่งคะแนนเจ้า นี่เป๋นฝ่ายอกุศลเนาะ ฝ่ายไม่ดีเนาะ ฝ่ายดำ ฝ่ายเนี่ย ในจิตใจ๋เฮาเนาะ ต่อไปปี้หนานคำมูลจะถามต่อเน่อ เจ้า ถามว่า การประกอบอาชีพที่สุจริตจัดว่ามีธรรมะข้อใด ก เมตตากรุณา ข สัจจะ ค สติสัมปชัญญะ ง สัมมาอาชีวะเนาะ ถามว่าการประกอบอาชีพที่สุจริตจัดว่ามีธรรมะข้อใด ก เมตตากรุณา ข สัจจะ ค ควาย สติสัมปชัญญะ ง สัมมาอาชีวะ เจ้า สัมมาอาชีวะเจ้า ปี้พร ปี้พร เจ้า เข้าใจ๋เลย ครับผม งองูครับ สัมมาอาชีวะครับผม อ้ายพงษ์ ครับ ตามมาติดๆ ครับผม โอ้ ตามมาติดๆ เจ้า อ้ายพงษ์เนาะ มาเลย อันดับสามยังมีเตื้อ ครับผม เจ้า ในทางโค้งเจ้าเหรอ ใช่ทางเอาเนาะ ฮะ เดินทางโค้งมาก็เป็นเจ้าเหรอ เออ คนที่สามแล้วเนาะ พอแล้ว ครับ โอ้ย หนุ่ย หนึ่ง สอง สาม เจ้า ปี้พร อ้ายพงษ์ อ้ายหนุ่ย ครับ มีแหมอยู่ก่อ มีแหมก่อ ครับ มีแหมอยู่ มาละ เจ้า ครับ สวัสดีครับ แถวน้องไหม เจ้า ตัวเปิ้นนะเจ้า เจ้า งองู พอดี อันนี้เป๋นหยังคำมูลเป๋นเมื่อตะกี้มันบ่ได้ บ่ดีสักคำ ครับ สวัสดีครับ ครับ เจ้า ครับ เจ้า ครับ เจ้า สี่ดวงเจ้า อ้าว เปิ้นข้อใหม่แล้วนะ ข้อใหม่แล้วล่ะ ข้อใหม่แล้ว อันนี้เลยหัวแม่เนาะ แม่จัง เอาเฮ้ย โอ้ย โอ้ย ยายพร ยายพรร้องวัวแดง วันนั้นเมาซ้อหาคืนบ่ปะ เดี๋ยวนี้ยายหัวเน่อ วันนั้นไป คนพอเสร็จโจ๊กมันน่ะ โซ่ โซ่ โซ่เลยเหรอ ซ้อหาคืนบ่ปะ วันนี้ยายมัว พอโจ๊กลองฟอร์มมันน่ะ วันนั้นน่ะ นี่ก็มีแล้วก่าเนาะ มีเฉลยเนาะ เจ้า ครับ คำตอบที่ถูกต้องคือ งองู สัมมาอาชีวะเนาะ ครับ เจ้า ครับ ปี้พรได้ 2 คะแนน ครับ อ้ายพงษ์ได้หนึ่ง อภัย ใผอู้ตะกี้ สามคน สี่คน อ้ายหนุ่ยเหรอ อ้ายหนุ่ย อ้ายหนุ่ยเข้ามาเหมือนกั๋นตะกี้ เข้ามา อ้ายหนุ่ยเข้าตวยอัน อ้ายพงษ์มา แล้วก็ใผก็ตี้ตวยเปิ้นน่ะ นั่นน่ะ แม่นก่อ อ๋อ แม่น อ้ายหนุ่ยตวยอ้ายพงษ์นะ แม่น แน่นอน เจ้า เจ้า อ้ายหนุ่ยแหละ อ้ายหนุ่ย ลุงหนุ่ย อ้ายหนุ่ย เออ อี้ก่า คอยฟังพ่อง คอยเป๋นกรรมการหื้อพ่อง พ่องเลยเนาะ ตี้นั่งอยู่บ่ได้นะ อีกคน คำถามต่อไปเนาะ อีกข้อนึ่งเนาะ ครับ เจ้า ได้อยู่ ถามว่าข้อใดเป็นผลจากการตั้งอยู่ในเบญจธรรมนะ เบญจธรรมนะเจ้า ข้อใดเป็นผลจากการตั้งอยู่ในเบญจธรรมเนาะ ก เป็นคนสมบูรณ์ ข สังคมสงบสุข ค เกื้อกูลการรักษาศีล ง ถูกทุกข้อเนาะ ข้อใดเป็นผลจากการตั้งอยู่ในเบญจธรรม ก เป็นคนสมบูรณ์ ข สังคมสงบสุข ค เกื้อกูลการรักษาศีล ง ถูกทุกข้อครับ เจ้า เจ้า ข้อ ง ถูกทุกข้อเจ้า พี่พร พร ใช้ความเร็วเจ้า ความเร็ว อ่ะ ของ เจ้า จะพูดก่อน ข้อ งองูเน่อ พี่บุญ เจ้า เจ้า ชาลี เจ้า ไวๆ ค่ะ เจ้า เจ้า มีแถมก่อ เจ้า เจ้า แม่จันติ๊บ เจ้า เออ นี่ค่ะ พี่พร ได้ไปหลายคนแล้วเนาะ อ้าย ครับ พงษ์เนาะ ครับ แล้วก็ เออ ใจ้ว่ะ พี่พร แม่บุญ แล้วก็พี่สาลี สามเจ้า เจ้า หนึ่ง สอง สาม สาม เจ้า แม่บุญเข้าสายตังปู๊นเหรอ แม่ พี่พรเข้าสายเพเจ้า พี่สาวรีเข้าสายตังเพเจ้า จดตันอยู่เนาะ ครับ ไปดูเวลาหน่อย มีแล้วก่ะ ให้เลยก่อ ไปดูเวลา เฉลยเนาะ ถูกก่อ ครับ เออ มีอยู่ มันสายมา เออ ตัดก่ะ สายมันตัดก่ะ เปิ้นวางสายไปละ ครับ เฉลยเนาะ ครับ เจ้า ข้อคำตอบที่ถูกต้องคือ งองู ถูกทุกข้อเนาะ ครับ เจ้า งองู พี่พรได้ 2 คะแนน แม่บุญได้หนึ่งเจ้า สาลีได้เกิ่งคะแนนเจ้า เกิ่งๆ นี่พี่สาลีได้จะหลายเกิ่งแล้วเน่อ อ้อมสักข้อเจ้าเนาะ ใช้สมาธิสักข้อ เจ้า มาแถมข้อ เจ้า วันที่ 21 นี้เป็นประเพณีของภาคเหนือเรียกว่าอะไร วันศีล วันที่ 21 วันอังคารนี้ เป็นประเพณีล้านนา มี ก ข ค ง เน่อ เจ้า แม่จันทิพย์ ตอบมาหื้อหมดๆ เลยเจ้า เสร็จแล้วยัง พูดเลยเจ้า ว่าใดเจ้า เจ้า เอ้ย เป๋นเดือน 12 เป็งเจ้า เปิ้นตานกับข้าวคนต๋าย เออ ตานกับข้าว เจ้า เจ้าแม่ 12 เป็ง ใผตอบแทนมาเจ้า เจ้า เจ้า มันศีลใหญ่ เจ้า นะ เป๋น อ้าว มีสายมาเน่อ เจริญพร เจ้า เจ้าน้องไหม เจ้า เดือน 12 เป็งเจ้า เปิ้นปล่อยผีปล่อยสาง ปล่อยผี เจ้า เจ้า นรกเปิด สวรรค์เปิดนี่เจ้า ปล่อยมาวัดหรือว่าปล่อยไปที่บ้านนะ ปล่อยหื้อมาฮับของกิ๋นของตานนะเจ้า แม่นอนตันวันนี้แล้วเจ้า มารับตี้วัดเนาะ เจ้า เจ้า มาตี้วัด เจ้า เจ้า บ่เอาคะแนนเลยเจ้า เจ้า เจ้า น้องไหม เจ้า เป๋นเดือน 12 เป็งแล้วเจ้า 12 เป็ง จะตามฉันข้าวหรือจะทำบุญหา บุพการีผู้วายชนม์ไปเจ้า เจ้า จะปล่อยผีมา 12 ครับผม 12 หมดเลยนะเจ้า เจ้า ครับ วันตี้ 12 เป็ง เป๋นวันตานขันข้าว ไปหาผู้ตี้ล่วงลับดับขันธ์ไปครับผม โอ้โห เจ้า ตี้ตะกี้แม่เฉินตี้โทรมาแล้วกา มันก็ เจ้า ดมกิน กิน ดม ใผตอบตี้ได้ใจ๋ความนักตี้สุดนะเจ้า เจ้า ครับผม วันไหว้พระจันทร์ครับ ฮะ วันไหว้พระจันทร์ครับ ตี้สวีเดนอะ คนจีนเนี่ย ครับ ฮะ ครับ 12 เป็ง เมืองเทพที ครับ ได้ข้าวคุณพ่อคุณแม่ อะหยังละละละ อะหยังอะ ล้ำเหลือนะ ฮะ น้ำร้อน ดังอะหยังบ่ฮู้ ละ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  อ่ะ ว่าไง เจ้า เจ้า วันตี้ 2 เพ็ง เนี่ยมันจะป่วยผีป่วยเปรตเจ้า มาฮับเอาของกิ๋นของตาน และลูกเต้าจะตานกั๋นเข้าไปหื้อเจ้า แล้วก็จะฝากปอนหื้อเจ้า เจ้า แม่สมเนาะ เจ้า เอาล่ะ จะตัดสินจะใดเนี่ย ตี้นั้น แล้วท่านสมัครปรึกษากั๋นเหรอ ว่าไงก่อ จะหื้อคะแนนจะใดเนี่ย ข้อเนี่ย ก็ถ้าตอบใก้เคียงกั๋นก็หื้อตึงหมดก็ได้เนาะ ใก้เคียงกั๋น มันก็บ่แตกต่างกั๋นใดเนาะ ต๋ามตอบอะ มันก็ค่อนแตกต่างกั๋นอยู่ เจ้า ครับ เจ้า ครับ เอาไปคนละคะแนน คะแนนไปเลย มันตึง 20 คะแนนครับ คุณพิสมัยขึ้นไปเลย คนสุดท้าย จ๋านิพนธ์ว่าได้เจ้า ฟังดูแล้ว ใผน่าจะได้คะแนนจะใด ครับ วัน 12 ปี๊นี่นะ คันว่าปล่อยผีปล่อยเปรตนี่จะไม่ใช่นะ คันตี้ตอบว่าปล่อยผีปล่อยเปรตนี่ไม่ใช่นะ มันจะเป๋นวันสุดท้ายตี้เขาปล่อยมาได้เดือนนึ่งนะ เป๋นวันตี้จะปิดละ คือทำบุญเป๋นวันสุดท้ายเลย ใครตี้ตอบไม่มีกำว่าปล่อยนี่แหละ ตี้ตอบว่าปล่อยผีปล่อยเปรตนี่ก็คือตัดคะแนนไปเลย แต่ถ้าตอบว่าวันเปตพี 12 เพ็งวันเปตพีเนี่ย หมายความว่าวันตี้ทีส่วนบุญส่วนกุศลให้กับคนตี้วายชนม์ไปแล้วนี่ถึงจะถูกนะ แต่ว่าถ้าว่าปล่อยไม่ถูก งั้นก็พิจารณากันเองนะ รู้สึกว่าจะมีคนตอบว่าเปตพีอยู่ ครับ ใครคะ 12 เพ็งจะเป๋นวันเปตพี ถ้าตอบแบบนี้จะถูกนะ แต่ว่าถ้าตอบว่าเป๋นวันปล่อยผีปล่อยเปรตปล่อยอะไรปล่อยผีนี่ มันคงจะไม่ถูก มาตั้งแต่วันแรม 1 ค่ำแล้ว พอเถิงวัน 15 ค่ำก็ครบเดือนพอดี ก็ 1 เดือน เถิงแฮม ปุ้นก้าเดือนแฮมบ่ก้าเนาะ หนาเนาะ ครับ บ่ใจ้ บ่ใจ้เฉพาะเดือนขึ้น ไปเถิงเดือนดับเนาะ ตั้งแต่ขึ้น 1 ค่ำจ๋นไปเถิงเดือนดับ เจ้า มันแล้วแต่ความสะดวกว่าเนาะ บางคนไปตาน ท่านตี้ตอบมาตะกี้ใผนะ ว่าใผฮะตะกี้เนี่ย ใผฮะตะกี้วะ เอ๊ะ เออ เสียงดับไปไหน ดับ ไปไหน กำลังใจ๊ความกึ๊ดอยู่ อ๋อ เอาเหมือนไอ้คงว่าแล้วไป เออ เนาะ มา ครับ เจ้า เมื่อกี้ก็ได้ยินเสียงโยมหนุ่ยว่าเปตพี เปตพีอยู่คนหนึ่ง เห็นไหม เจ้า ว่าเป๋นวันเป็ง ก็ได้ยิน รู้สึกจะได้ยินคนเดียวนะ แล้วก็อีกเวลาเปิ้นว่าเป๋นวันอุทิศส่วนกุศลหื้อคนต๋าย อันนี้ 12 เป็งก็มีหลายคนอยู่นะ เจ้า 12 เป็งนี่ก็จะหนักอยู่ ปล่อยผีปล่อยหยังน่ะ อ๋อ ยายก็ตอบแบบนั้นเจ้า เมื่อกี้มันปัญหามันก็ยาวเนาะ แล้วไม่มีข้อช้อยด้วย ก็เลยมันจะปนกันนิดหน่อย บางทีตอบไปหลายๆ คนก็อาจจะตอบเปตพีก่อน เดือน 12 เพ็งทีหลัง บางคนก็ตอบ 12 เป็งก่อน ตอบเปตพีทีหลัง ตอนนี้มันก็เลยวุ่นวายกัน เราก็เลยไม่รู้ว่าคนไหนจะตอบอะไร คนไหนตอบอะไรนะ เพราะว่าปัญหามันตอบครั้งเดียว แล้วมันมีหลายคำตอบเนาะ จ้า ก็เลยต้องพิจารณากันเอากันเลยครับ ไปมาทำมาแล้ว หรือว่ายังไม่ได้ฟังความสารไปแล้ว เจ้า เมื่อวานนอนเนี่ย มาวันนี้ ครับผม เจ้า แล้วผมว่านะครับ ครับ เอากุญแจตุ๊ลุงแล้ว เอาหื้อคนละคะแนนเนาะ ครับ ยังไม่ได้ไปดูเครื่องบินนะ มัน พี่พรเจ้า ไอ้หนุ่ยหนึ่งเจ้า พี่สาลีหนึ่งเนาะ ไอ้พงษ์ก็หนึ่งเนาะ แม่นวลหนึ่ง ลองเปิดดู แม่สม เป็นของ หนึ่ง คณะสงฆ์ตำบลอะ แม่จันติ๊บ ลอง หนึ่ง ไปดูข้างกล่องมันเห็น แม่สมทบแม่คาหนึ่ง ขาดใผ ครับผม ไปอะ ขาดใผเณร ก็ขาดใผละ เพราะว่าปี้เอาแม่สมซ้ำสองเตื้อ แม่สมมัน แม่สม ตี้ไปก็มี ตี้อยู่วัดก็มี แม่สมทบแม่คาเนาะ แม่จันติ๊บเนาะ พักผ่อนตอนนี้ พี่สาลีเนาะ เจ้า ต้องกวาดก่อน มันฝุ่นอะ เปิดพัดลม เจ้า เจ้า พี่พร พี่พรหันหน้า หนึ่งนะ เจ้า พี่พร พี่พร แต่จดตันอยู่เนาะ พี่พร แล้วก็แม่บุญ เจ้า ไปหนุ่ย แล้วก็อ้ายพงษ์ มันมีช้อยมันก็ลำบากเจ้า เหมือนอาจารย์นิพนธ์ว่าตะกี้นะ เลยบอกว่าถูกหรือว่าบ่ถูกเนี่ยเนาะ มันถ้าจะเอาต๋ามถูก มันก็ถูกเหมือนกั๋น มันก็คือ จุดหมายก็คือจุดหมายไปเป้าเดียวกั๋นน่ะ จุดหมายก็คือไปตี้เดียวกั๋นนั่นนะ ถ้าเฮาจะอู้ไปต๋ามนี่ก็คือวันกตัญญู แม่นละ ครับ วันกตัญญู ญาติตังหลาย เจ้า ต๋อนนี้ไปรวมคะแนนเสร็จก่อนเจ้า จะโทรมาตี้มือถือใหม่ก็ได้เนาะ จะได้โทรปิ๊กได้เจ้า 092-613-1819 เจ้า แม่บุญรวมเสร็จก่อ พี่พรรวมเสร็จก่อ เข้าสายเบอร์บ้านก็ได้เจ้า เบอร์ถือก็ได้เจ้า จะได้ฮู้คะแนนว่าต๋อนนี้เนี่ย คะแนนใผนำอยู่เจ้า พร้อมแล้วเจิญเน่อเจ้า เกิ่งๆ นี่น่าจะบ่ยากนะ แม่บุญ ตั้งแต่วันตี้ 4 ตี้ 5 ก็เที่ยวเริ่มมา แล้วก็จะมีวันตี้ 11 12 เนาะ มาวันตี้ 18 19 ไปเดี๋ยวนี้ ถ้ารวมไว้ก่อนล่วงหน้านี่ก็จะง่ายกว่านะเจ้า แต่ว่าถ้ารวมเป๋นคะแนนตี้มันบ่มีเกิ่งนั้น จะเริ่มตั้งแต่เดือนสิงหา วันตี้ 28 29 ถ้าจ๋ำบ่ผิดนะ เจ้า พี่พรเสร็จหรือยังเจ้า มีใผ เจ้า เจ้า แม่ เจ้า แม่ยังบ่ได้รวมมัน วันนี้ก็เลย ฮะ ได้รวมวันนี้ก็แต่ว่า ได้รวมก่อน ตี้ก่อนๆ หน้าหั้นเหรอ สองอาทิตย์ มันรวมไปหมดละ เออ นี่สองนี่บ่ได้เอามารวมเรา บ่ได้เอามารวม เจ้า เป๋นหยัง เอาสองอาทิตย์ก่อนนั่นเหรอ เจ้า สองอาทิตย์ก่อนนั่น สองอาทิตย์อะ แม่ได้ 20 ฮะ ก็ปิดคะแนนเนาะ แม่บอกเป๋นคะแนนไปเลย เออ แล้วพี่พรได้ 2 ฮะ พี่พรได้ 2 คะแนน พี่พรได้ 2 คะแนน เออ ไอ้นึกได้ 1 เจ้า ไอ้นุ้ยได้ 8 8 คะแนน เจรีได้ 5 เจรีได้ 5 แล้วก็ เออ นี่มันบ่ได้คะแนน แต่อันนี้ไอ้เกิ่งหั้นนะ ได้เต้าใดเต้าใดหั้นนะ เออ แล้วก็แสนทิพย์ได้ 7 7 คะแนน ตองได้ 3 ตองได้ 3 พี่ตองได้ 3 คะแนน เจ้า แต่คะแนนก็ แม่นิสานก็ได้ 10 เจ้า เอาสี่นี่ก็ได้ 2 เนาะ ได้ 2 ก็ได้ 1 เนาะ ไอ้นุ้ยได้ 8 ก็ได้ 4 เนาะ แม่ต้องบอกเป๋นคะแนน คือน้องบอกแม่แต่เจ๊าอะ คือตัดเป๋นคะแนนไปเลย เออ คะแนนก็ แม่ได้ 10 พี่พรได้ 2 ไอ้นึกได้ 1 ไอ้นุ้ยได้ 4 เจ้า เจรีได้ 2 เกิ่ง เจ้า ไอ้พงษ์ได้ 2 เกิ่ง เจ้า พี่แสนทิพย์ได้ 3 เกิ่ง เจ้า ของนิดนึ่งเกิน เจ้า เจ้า นี้เป๋นคะแนนแล้ว เจ้า เจ้า มี 2 วัน สบายกว่าวันนี้บ่ได้รวมกั๋นนะ เจ้า เอาไว้รายงานอาทิตย์หน้า เจ้า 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 ว่าแม่บุญนี่อาจจะจ๊าหน่อยเนาะ ถ้าเข้าใจ๋ก็บ่จ๊าเจ้า แล้ววิธีขีดเอา ถ้าได้เกิ่งสองเตื้อ เขาขีดเป๋น 1 คะแนนเลย เนี่ย พี่พรเสร็จหรือยังเจ้า เสร็จแล้วโทรมาตางมือถือก็ได้ น้องใหม่โทรปิ๊กเจ้า แต่ละคนก็คงอยากฮู้เนาะว่า 093 024 6990 วางเลยเจ้า 93 วางเลย 246 990 093 02 โอ้ เจ้า เจ้า มาว่าปี้โทรเข้าเครื่องมาเห็นนี่มันกระดับตึ๊กๆ นะ ก็เลยเข้ามือถือเนี่ยค่ะเจ้า ขนาด รวมคะแนนวันนี้นะน้องไหม เจ้า พี่สาวอารีได้ 9 นะ เฉพาะวันนี้นะเจ้า ก็เดี๋ยวปี้จะรวมเป๋นเงินตะวาตวยนะเจ้า อันนี้พี่อารี พี่สาวอารีได้ 9 คะแนน ไอ้พงษ์ พี่พงษ์ได้ 5 คะแนน พี่พรได้ 6 คะแนน ไอ้หนุ่ยได้ 1 คะแนน ไอ้เอกพะเยาได้ 5 คะแนน แม่บุญได้ 6 คะแนน แม่สมได้ 3 คะแนน พี่ตองได้ 8 คะแนนเจ้า พี่นวลได้ 1 คะแนน รวมกั๋นตะวานะเจ้า เจ้า พี่สาวอารีได้ 20 คะแนนเนาะ วันนี้ 9 บวกตะวา 11 คะแนนนะเจ้า เจ้า ได้ 20 คะแนน ไอ้พงษ์ตะวา 10 วันนี้ 5 ได้ 15 เจ้า พี่พรตะวาได้ 5 วันนี้ได้ 6 รวมเป๋น 11 คะแนนเจ้า ไอ้หนุ่ยตะวาได้ 4 วันนี้ได้ 1 ได้ 5 คะแนนเจ้า รวมอาทิตย์นี้ได้ 5 คะแนน ไอ้เอกพะเยาตะวา 3 วันนี้ 5 รวมเป๋น 8 คะแนนเจ้า เจ้า แม่บุญ เจ้า 8 คะแนน แล้วก็แม่บุญตะวาได้ 3 วันนี้ได้ 6 รวมเป๋น 9 คะแนนเจ้า เจ้า แม่สมตะวาได้ 2 วันนี้ได้ 3 รวมเป๋น 5 คะแนนเจ้า เจ้า รวมของพี่ตองวันนี้ 8 คะแนน แม่นวลได้ 1 คะแนนเจ้า ของพี่ตอง แล้วก็ เจ้า พี่ตองนี่มาวันนี้ได้นักเนาะ จ้ะ และอาทิตย์หน้าวันเสาร์ปี้จะสรุปรวมยอดทั้งหมดเลยนะเจ้า จริงๆ แล้วถ้าเป๋นพี่สาลีนี่น่าจะเถิง 100 แล้วนะ เกือบละจ้ะ เกือบละ เกือบแล้วเหรอ 72 72 บวก 20 92 ละจ้ะ เออ เออ จ้ะ เกือบไปละ เกือบเถิง 100 ละจ้ะ วิ่ง 100 เมตร พี่สาวรีเกือบเถิงละ เจ้า จ้ะ แหมน้อยเดียว แหมน้อยเดียว เจ้า 8 คะแนนก็เถิง 100 ละเจ้า เจ้า รองลงมานี่น่าจะเป๋นไอ้พงษ์แล้วเนอะ จ้ะ ไอ้พงษ์ก็ได้นักอะจ้ะ เจ้า เสาร์หน้า เสาร์อาทิตย์หน้าเดี๋ยวมารวมคะแนนใหม่เนาะ จ้ะ จ้ะ อาทิตย์หน้าจะ วันเสาร์จะสรุปทั้งหมดเลยนะเจ้า เจ้า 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 ขอบคุณเจ้า มาต่อไปเป๋นสามเณรเอาลักษณ์นะเจ้า เล่านิทานเนอะ มาละเนอะ ช่วงของการเล่านิทานในวันนี้ วันนี้จะเล่านิทานเรื่องอะหยังครับ เดี๋ยว ก็เดี๋ยวจะเล่าหื้อฟัง เดี๋ยวก่อนเน่อเจ๊เจ๊ ครับ ก่อนตี้จะเล่านิทานนั้น อาตมาก็ขอเอาบุญมาเผื่อศรัทธาญาติโยม ทีมงานธรรมะคลายเครียด วันนี้อาตมาก็ออกเดินทางแต่เจ๊าตรู่เนาะ เพราะว่าไปตี้ม่อนพระเจ้าสะหลีสองเมือง หรือว่าม่อนพระธาตุสะหลีสองเมือง ก็ไปเถิงก็อาตมาภาพเองก็ได้ไปตานธรรมหื้อป้อ แล้วก็ญาติปี้น้อง แล้วก็เฮาก็ เปิ้นก็มีก๋านฟังธรรมหลายผูก โดยเฉพาะไฮไลท์อยู่ตี้ธรรมเรื่องเปตพี เนาะปี้หนานเนาะ ไฮไลท์เปิ้นจะอยู่ตี้ธรรมเปตพีตี้เปิ้นนิมนต์ ท่านกัมปนาท วัดบ้านต่อเมืองรัง อำเภอเมือง จังหวัดเชียงใหม่ เอา เดิมทีนั้นเปิ้นก็เป๋นคนเวียงป่าเป้าเหมือนกั๋นนะ ท่านกัมปนาทเนี่ย แล้วเปิ้นไปเป๋นตุ๊หลวงเจ้าวัด มาเป๋นตุ๊หลวงเจ้าวัดอยู่ตี้บ้านต่อเมืองรัง อำเภอเมือง จังหวัดเชียงใหม่นี่ เอาไฮไลท์เปิ้นเตสน์ม่วน ปอนเปิ้นก็ยาว ไฮไลท์เปิ้นวันนี้ แล้วก็ศรัทธาญาติโยมได้ทำบุญ ได้ปกเสาธาตุ ได้ปกเสาเอก อย่างวันนี้ก็เป๋นตี้เรียบร้อย แหม 3 เดือน เปิ้นจะมีก๋านยกฉัตร เปิ้นจะมีก๋านบรรจุหัวใจ๋พระธาตุ เน้น ฮะ เน้นออกมากี่โมงเหรอเจ๊าอ่ะ เออ ออกมาเตี้ยง ออกมาเตี้ยง เดี๋ยวก่อนเน่อเจ๊เจ๊ เพราะว่า อันนี้ก็เจ้าภาพเนาะ เปิ้นบอกว่าเจ้าภาพนี่ไปตี้ไหน สร้างพระธาตุตี้ไหน สำเร็จตี้หั้น ก็คือคุณแม่จำปอง จิ๋วแก้ว แล้วก็คุณเทิดพงษ์ จิ๋วแก้ว ซึ่งเปิ้นเองก็เป๋นคนเนี่ย บ้านเปิ้นก็อยู่บ่าใก้บ่าไก๋กับบ้านอาตมาเนี่ย บ้านดงหลวง แม่จำปอง จิ๋วแก้วนี่ แต่เปิ้นไปสร้างพระธาตุทุกตี้ บ่เมินบ่นานก็แล้วละ ถือว่า โอ้ บารมีเปิ้นแฮงเน่อ สองแม่ลูกนี่นะ นี่เฮาก็ม่วนอกม่วนใจ๋ วันนี้ก็ขอเอาบุญฝากกับทีมงานธรรมะคลายเครียด ต๋ามตี้ได้สัญญากับศรัทธาญาติโยมเนาะ ปี้หนานคำมูลตวยกะ เออ น่าจะ วันนี้อาตมาจะเอาอมตะนิทานธรรมเน่อ ถ้ามันยาวเกินไปก็จะแบ่งเกิ่ง เอาไว้เผื่อเตื้อหน้า เผื่อเสาร์หน้ากะ อาทิตย์หน้ากะ ถ้ามันยาวไปก็จะแบ่งเน่อ ถ้ามันบ่ยาวก็จะเอาหื้อจบเนาะ เจ้า นี้จะเอา จะน้อมนำอมตะนิทานธรรมในเรื่องจ๊างเจ็ดหัว ดอกบัวปันกาบ ศรัทธาญาติโยมมีตี้ไหนพ่อง จ๊างเจ็ดหัว ดอกบัวปันกาบ มันเป๋นจาใดเปิ้นถึงว่าจ๊างเจ็ดหัว ดอกบัวปันกาบ ศรัทธาญาติโยมฟังสะหลังสังกาเตื้อ ฟังไปก่อนเน่อ อันนี้พระอานนท์เปิ้นได้เล่าหื้อกับตุ๊เจ้าตังหลาย เพราะว่าพระอานนท์เนี่ยเป๋นคลังแห่ง ถือได้ว่าเป๋นสมองกลน่ะ ธรรม พระธรรม 84,000 พระธรรมขันธ์เนี่ย พระอานนท์สามารถจ๋ำได้หมด จุก ปาดโธ่ สาธุ สาธุเน่อ ถ้าเกิดมาจาติหน้าจะได้เกิ่งพระอานนท์นี่เน่อ สมองเฮาดีเกิ่งพระอานนท์ก็ปอแล้วนะเนาะ จ๋ำได้หมด พระพุทธเจ้าจะไปเตสน์ตี้ไหน พระอานนท์ต้องได้ฮู้ แล้วพระอานนท์จะเก็บไว้ อันนี้ นี่ก็พระอานนท์เปิ้นเล่าหื้อฟังว่าสมัยเมื่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา เปิ้นประทับอยู่ตี้พระเชตวันมหาวิหาร ก็คือเมืองสาวัตถีนั่นนะ เปิ้นก็ ในครั้งนั้นตุ๊เจ้าตังหลาย ก็ได้อู้เถิงพระเทวทัต บ่จ้าง อันตุ๊เจ้าตังหลายนี่ก็บ่จ้างเอาหยังมาเล่า ก็เอาพระเทวทัตเนี่ยมาเล่าเนาะ ว่า เอ๊ะ ต้านเหย พระเทวทัตนี่ตึงบ่ดีกับองค์สมเด็จพระสัมมาสัมพุทธเจ้า ปองจะฆ่าพระพุทธเจ้าของเฮา อู้ไปอู้มา พระพุทธเจ้าเปิ้นก็ฮู้ละ เปิ้นก็ลงจากพระคันธกุฏิ แล้วก็เข้ามาสู่พระปัณณศาลา ธรรมสภา ถามว่า ตุ๊เจ้าตังหลาย ต้านเขาอู้กั๋นเรื่องหยัง เขาอู้เรื่องพระเทวทัต พระพุทธเจ้าข้า เอ้ย ตุ๊เจ้าตังหลายเอ้ย อันว่าพระเทวทัตนี่นะ บ่ใจ้ว่าปองฆ่าเฮาในจาติเดียว เมื่อเฮาเป๋นเจ้านันทกุมาร ในสมัยหลายกัปไปแล้ว เทวทัตใจ๊เฮาไป เพราะว่าเฮาได้จุน้อง แค่เฮาอู้กำจุน้องเฮา พระเทวทัตไปได้ยิน ไปหื้อเฮาเซาะหาของเหล่านั้นจ๋นปะ แล้วก็พระพุทธเจ้าเปิ้นก็ เปิ้นว่าตูนหิ ก็คือบ่ปาก บ่อู้บ่จ๋า ในครั้งนั้นองค์ตุ๊เจ้ารูปนึ่ง ภิกษุรูปนึ่งก็ยกมือ ภันเต ภควา ข้าแต่พระพุทธเจ้า อันนิทานจาติเก่าของพระองค์ กระผมเขายังบ่ฮู้ จะได้ก็ขอนิมนต์พระองค์ได้เตสน์เตสนาหื้อผมฟังเถิดพระเจ้าข้า อะตีเต กาเล เนี่ย อันนี้ถ้าเป๋นภาษาธรรม ภาษาบาลี อะตีเต กาเล ถ้าบ้านเฮาก็เมินมาละ กำเมืองเฮานี่มันกระดิกกระดำหรอก เมินมาละ ยังมีสมัยพระเจ้าพรหมทัต กรุงพาราณสี อันนี้ก็บ่หนีพาราณสี มันตึงไปพาราณสีนั่นนะ พระเจ้าพรหมทัตนี้บ่ตั้งอยู่ในทศพิธราชธรรม เต้ามีใจ๋ข่มเหง รังแกไพร่ฟ้าประชาชน นี้เปิ้นก็ตรัสตอนว่ามีจายตุ๊กตะสองผัวเมีย อยู่ในนอกเมืองปู๊น ทีนี้ก็เจ้าตุ๊กตะสองคนเนี่ยก็ได้ นางตุ๊กตะผู้เป๋นเมียได้เกิดลูกคนแรก จื้อว่าเจ้านันทกุมาร เกิดลูกคนตี้สอง จื้อว่าเจ้าอินทนกุมาร อยู่มาได้ เมื่อเจ้านันทกุมารอายุได้ 4 ปี๋ ป้อก็มาต๋ายไป อยู่มาได้แถมบ่เมิน แม่ก็มาต๋ายไปแถม เมื่อแม่ต๋าย เจ้านันทกุมาร ทั้งเจ้าอินทนกุมารก็ไห้ เพราะว่ากึ๊ดเติงหาแม่ แต่ว่าเจ้านันทกุมารนี่ใหญ่พ่องละ ปอตี้จะอดทนได้พ่อง แต่ว่าเจ้าอินทนกุมารเนี่ย เอาแต่ไห้อย่างเดียว ทีนี้เจ้านันทกุมารนี่ก็เลยได้ปลอบได้โยนบอกว่า น้องเหย ไหนๆ สังขารเฮามันบ่มั่นบ่เตี้ยง เกิดแก่เจ็บต๋ายเป๋นของธรรมดา เออ น้องเงียบเหียเน่อ ดักเหียเน่อ ถ้าน้องดัก น้องเงียบนะ น้องจะเอาอะหยังเนี่ย อ้ายจะเอาหื้อหมด อ้ายจะเอาหื้อได้กู้อย่าง แม้แต่จ๊างเจ็ดหัว ดอกบัวปันกาบ อยู่ตี้ไหน อ้ายก็จะเอามาหื้อ ขอเพียงน้องดักเสียก่อน แค่กำอู้ของเจ้านันทกุมารเนี่ย ก็ทำหื้อมีจาวบ้านคนนึ่งมาจ้วยงานศพเนี่ย แม่ญิงคนนี้นะ มาจ้วยงานศพ พอไปได้ยินอย่างอั้นก็ เออ ละอ่อนคนนี้มันหยังมาจ้างอู้ มันหยังมาจ้างอู้ หาว่าจะไปเอาจ๊างเจ็ดหัวดอกบัวปันกาบ โปดโธ่ แสดงว่ามันดูหมิ่นเบื้องสูง แน่ ก็ไปดูหมิ่นอะหยังอะ เปิ้นก็อู้ของเปิ้นเนาะ แสดงว่ามัน ถ้ามาแหมหน่อยมันจะล้มเอาบ้านเอาเมืองบ่ได้ เฮาจะต้องไปฟ้องป้อหลวง ฮะ เหรอ เนี่ย อยู่กับเปิ้น ไปจ้วยงานเปิ้น ยังบ่จ้วยดีๆ เนาะ เปิ้นปอบน้องเปิ้น เปิ้นจุน้องเปิ้น ก็แตนตี้กะแล้วหั้นน่ะ นาดว่า หาว่าเปิ้นกึ๊ดกั๋น กึ๊ดกั๋นกบฏว่า ไปหน้าไปต๋ามันจะกบฏ มันจะล้มบ้านล้มเมือง เออ เฮาควรไปฟ้องป้อหลวงดีกว่า นี่เนาะ เนี่ย นี่นะ เออ เสร็จแล้วมันก็ไปบ้านป้อหลวง ป้อหลวง ป้อหลวง ป้อโธ่ ไอ้ละอ่อนคนนี้ปากมันบ่ดีแต๊บ่ดีว่า เนี่ยหยัง ป้อหลวงก็ถาม โอ้ มันหาว่า มันจุน้องมันนะ ว่าถ้าน้องดักนะ จะเอาอะหยัง อ้ายจะเอาหื้อหมด จ๊างเจ็ดหัวดอกบัวปันกาบ มันก็จะเอามาหื้อ แสดงว่าไปหน้าไปต๋า มันจะล้มบ้านล้มเมืองเฮานะป้อหลวง ป้อหลวงต้องจัดก๋านขั้นเด็ดขาดเน่อว่ะ โอ้ เออ บ่ใจ้เรื่องของตั๋วสักหน้อยเน่อ อันนี้น่ะ เสร็จแล้วก็ป้อหลวงได้ฟังก็บ่พิจารณาสักอย่าง ฮะ มันเป๋นอย่างอั้นกา โอ้ ปากบ่เตี้ยงกิ๋นน้ำนม ไปหน้าไปต๋า บ้านเมืองเฮาจะเดือดร้อนกับไอ้ตั๋วนี้ บ่ได้ อย่างใดอย่างใด ข้าจะต้องเข้าเฝ้าพระราชา ข้าจะต้องทูลเรื่องหื้อทรงทราบ เออ นั่น เออ ไปกั๋นใหญ่แล้วหั้น เรียบร้อยก็ป้อหลวงก็ไปแหละ ไปเข้าเฝ้าพระเจ้าพรหมทัต ขอเดชะพระอาญามิพ้นเกล้าเนี่ย มีหยังกับป้อหลวง บ่าเดี่ยวนี้มีละอ่อนคนนึ่ง ปากบ่ดีขนาด แหมหน้อยมันจะล้มบ้านล้มเมืองของพระองค์ มันจะล้มอย่างใด มันว่าจะไปหาจ๊างเจ็ดหัวดอกบัวปันกาบ อ๋อ แสดงว่ามันเป๋นของเบื้องสูงนี่ จ๊างเจ็ดหัวดอกบัวปันกาบ ของบ่ใจ้มีในโลกนี้ แสดงว่าแหมหน้อยเนี่ย มันจะล้มบ้านล้มเมืองของพระองค์ พระเจ้าพรหมทัตได้ยินอย่างนั้นก็ เอาฮ้องมันมาป้อหลวง ไปฮ้องมันมา อ่ะ เป๋นจะใดไปฮ้องมันมา ป้อหลวงก็เลยไปฮ้องเจ้านันทะมาเข้าเฝ้า เมื่อเจ้านันทะมาเข้าเฝ้า นะ มึงว่าอย่างใด บ่าเดี่ยวนี้มึงดูหมิ่น ดูถูกดูหมิ่นกูกา ข้าพระองค์บ่ได้ดูหมิ่นลูกพระเจ้าข้า บ่ได้ดูหมิ่นจะใด มึงบอกว่าจะเอาจ๊างเจ็ดหัวดอกบัวปันกาบ ซึ่งของนี่มันบ่มีนี่ แสดงว่าจ๊างเจ็ดหัวดอกบัวปันกาบมันเป๋นของเบื้องสูง แสดงว่ามึงจะขึ้นล้มบัลลังก์กูแม่นก่อ เจ้านันทกุมารก็ได้เล่าหื้อฟังว่าเรื่องตี้แต๊จริงนั้นน่ะ บ่มีอย่างอั้น คือข้าพระองค์เนี่ย แค่จุน้องหื้อดักบ่ได้ เพราะว่าน้องฮ้ายบ่ยอมดัก บ่ยอมหยุด ข้าพระองค์ก็เลยจุน้องไป ว่าน้องจะเอาหยัง จ๊างเจ็ดหัวดอกบัวปันกาบ อ้ายจะหามาหื้อ ก็แค่ตะอี้บ่ได้ อ๋อ อย่างอั้น มึงต้องไปเอา มึงต้องไปเซาะหาจ๊างเจ็ดหัวดอกบัวปันกาบ ไปเซาะหา ไปวันนี้ ไปคนเดียว แล้วหื้อได้ภายใน 7 วันนี้ ถ้าว่า 7 วันมึงบ่ได้จ๊างเจ็ดหัวดอกบัวปันกาบ กูจะฆ่ามึง มึงอยู่ตี้ไหนกูก็จะฆ่า น้องมึงกูจะเอาเป๋นตั๋วประกั๋นไว้ ถ้า 7 วันมึงบ่มา กูฆ่าน้องมึง ไป ไปหาบ่าเดี่ยวนี้ แต่ต้องเอามาหื้อได้ภายใน 7 วัน เอาแล้ว เจ้านันทกุมารเนี่ย อ้าย ว่า เอ้ย กำจุน้องเนี่ย เปิ้นถือเป๋นกำแต๊ บ่าเดี่ยวนี้ พระเจ้าพรหมทัตจ๋ำหื้อไป หื้อไปหาหื้อได้ จะไปหาตี้ไหน จ๊างเจ็ดตั๋ว ดอกบัวปันกาบ จะไปหาตี้ไหน ก็เลยจ๋ำเป๋นต้องไปอ่ะ เจ้านันทกุมารเนี่ยฮ้ายไป ไปถามพรานคนนึ่ง นายพรานก็ว่า โอ้ ลุงเกิดมาเป๋นพรานป่านี่นะ บ่เกยหัน จ๊างนี่เกยหัน แต่ว่าจ๊างเจ็ดหัวดอกบัวปันกาบเนี่ย โอ้ ลุงบ่เกยหัน ปู๊น ตังหน้าปู๊นเหรอ เปื้อจะมีอาสรมพระฤๅษี ก็ไปถามพระฤๅษีเอา เจ้านันทกุมารนี่ก็ไปถามนายพรานป่า ไปถามนายพรานถึงห้าคน แต่ก็บ่มีใผฮู้จัก จ๊างเจ็ดหัว ดอกบัวปันกาบ บ่มีใผฮู้จัก ก็เตียวไปแถม เตียวไป ก็ไปหันใส่จ๊างตั๋วนึ่ง จ๊างตั๋วนี้ จ๊างตั๋วนี้ก็เอาตั๋วขำกับต้นไม้กะงะ ไปตางใดก็บ่ไป ในระหว่างก๋างตั๋วมันนะ ในระหว่างตั๋วมันนะ มีต้นไม้สองต้นหนีบมันไว้ หนีบมันไว้ ไปตางใดก็ไปบ่ได้ ขำหั้นกะงะ โอ้ อย่างใดเนี่ย ยังเอาตั๋วไปขำอย่างหั้น เออ เอาตั๋วไปขำอย่างหั้นเนี่ย ก็บ่ฮู้นะ ข้าเกิดมาก็ต้นไม้หนีบข้าไว้อย่างเงี้ย ไปตางใดก็บ่ได้ เออ แล้วเจ้าลุกตี้ไหนมา เจ้านันทกุมารก็เล่าหื้อฟัง แล้วก็ถามว่า ต้านเกยหันจ๊างเจ็ดหัวดอกบัวปันกาบก่อ เอ พระกูลของข้านี่ก็บ่มี จ๊างเจ็ดหัวนี่นะ บ่มี พระกูลของข้านี่ต๋ายไปหลายเจ้น คนต๋ายไปหลายเจ้นละ บ่หัน แล้วดอกบัวปันกาบก็บ่หัน ลองไปตังหน้าเตื้อ ไปปะใส่พระฤๅษี เออ เนี่ย ถามอันเดี๋ยวก่อนเน่อ ถ้าหากว่าเจ้าไปปะพระฤๅษีนะ ขอถามถึงว่า ถามวิบากแห่งข้ากำเต๊อะ ว่าข้าเนี่ยหยังต้องมาขำกับต้นไม้นี่ ไปตางใดก็บ่ได้ ไปถามพระฤๅษีหื้อกำเน่อ เจ้านันทะก็ลาไป ไปก็ไปหันใส่จ๊างแหม จ๊างแหมตั๋วนึ่ง จ๊างแหมตั๋วนี่เอางาขำกับจ๋อมปลวก เออ งาปักจ๋อมปลวกไว้ เอ้า อันนั้นก็ยังได้ธรรมะเนี่ย จะไปตางใดยังบ่ไปอ่ะ มันไปบ่ได้แหม อิหยัง ก็งาข้าขำกับจ๋อมปลวกเนี่ย ไปตางใดก็บ่ได้เนี่ย โอ้ย เกิดมาก็เป๋นอย่างเอี้ยนี่ เออ แล้วก็มันอย่างใดเนี่ย ก็บ่ฮู้นะ เกิดมามันก็เอี้ย งาขำจ๋อมปลวกเนี่ย ไปตางใดก็บ่ได้นี่ โอ้ แล้วเจ้าจะไปไหน ว่าจะไปเซาะหาจ๊างเจ็ดหัวดอกบัวปันกาบ เอ้า พระกูลข้าก็ต๋ายไปหลายเจ้นแล้วเน่อ จ๊างเจ็ดหัวนี่บ่มี เออ มันเป๋นใผมาใจ๊เจ้าไปนี่ ก็ใผเจ้าเหนือหัวใจ๊ข้าไป เอ จ๊างเจ็ดหัวดอกบัวปันกาบ ไปตังหน้าไป เปื้อจะปะพระฤๅษี เปื้อตี้พระฤๅษีจะมี เออเนี่ย ถ้าไปนะ ข้าขอฝากถามวิบากของข้าเน่อ ว่ามันเป๋นกรรมอะหยัง ข้าต้องไปตังใดบ่ได้ เอางาขำกับต้นไม้เนี่ย ไปตังใดก็บ่ได้เนี่ย ไปถามพระฤๅษี ไปถามเถิงกรรมอะหยังของข้ากำเน่อ เจ้านันทะก็ไปแถม ไปกำนี้ สุมาเต๊อะเน่อ สุมามันออกอากาศเนาะ ไปหันใส่นางผีป่วยนะ นางผีป่วยก็คือไปหันใส่แม่ญิง 32 คน บ่นุ่งเสื้อบ่นุ่งผ้า โอ้โห เปิ้นฮ้องว่าผีป่วย บ่นุ่งเสื้อบ่นุ่งผ้า เอ้า อันนั้นก็อะหยังน่ะ ผีบ้ากา บ่ใจ้ผีบ้าลูก มันบ่มีอย่างใด เสื้อผ้าก็บ่นุ่ง เขาบ่ฮู้นะ ถ้าเขาเกิดมา 32 คนเนี่ย เกิดมาก็มาอยู่ในแพะในป่าเนี่ย ไปตางใดก็บ่ได้ บ่มีเสื้อผ้านุ่ง เป๋นผีป่วยอยู่เนี่ยนี่ โอ้โห เอา แล้วอ้ายจะไปไหน เจ้านันทะก็เล่าหื้อฟัง เอา จ๊างเจ็ดหัวดอกบัวปันกาบนี่ เจ้าเขาบ่เกยหัน เออ และอ้ายลองไปตางหน้า ไปติ๊กๆ เนาะ เผื่อว่าจะไปปะพระฤๅษีนะ เออ เนี่ย ถ้าไปปะพระฤๅษีนะ ขอถามวิบากกรรมของข้าเน่อ มันเป๋นกรรมอะหยัง ข้าตึง 32 คนเนี่ย เกิดมาเป๋นผีป่วยล่ำก้ำ บ่มีผ้านุ่ง ไปถามพระฤๅษีหื้อข้ากำ แล้วมาบอกหื้อข้าตวยเน่อ โอ้โห จะจ๋ำได้เลยมัน อันล้ำเหลือเนาะ อันนั้นก็ฝากถาม อันนั้นก็ฝากถาม ไปตางหน้า ไปปะใส่ป้อจายแถมคนนะ ป้อจายคนนี้ไปตางใดก็ไปบ่ได้ เฝ้าจ๋อมปลวกอยู่หั้น ผัดเวอผัดว้า เสื้อผ้าก็บ่มีนุ่ง อ้าว อันนี้ก็แถมคนละ ไปเยียะอย่างใดเนี่ย บ่ฮู้นะ เกิดมาข้าก็อยู่เนี่ยนี่ ไปตางใดก็บ่ได้นี่ เอ้า แล้วอ้ายจะไปไหน เจ้านันทะก็เล่าหื้อฟัง เออ ปู๊น เจียงใต้ปู๊นนะ มันมีอาสมพระฤๅษีอยู่หั้นเน่อ ลองไปถามว่าจ๊างเจ็ดหัวดอกบัวปันกาบ เผื่ออ้ายจะปะนะ เออ เนี่ยอ้าย ถ้าอ้ายไปปะพระฤๅษีนะ ไปถามวิบากกรรมของข้ากำเน่อ ว่ามันเป๋นวิบากอะหยังของข้า ต้องมาเฝ้าจ๋อมปลวก ไปตางใดก็บ่ได้ เสื้อผ้าก็บ่มีนุ่ง ถ้าว่าได้ความอย่างใดแล้วมาบอกหื้อข้ากำเน่อ เจ้านันทะก็เดินทางไปต่อ แต่ว่าเจ้านันทะจะไปปะพระฤๅษีหรือไม่ เอาไว้เสาร์หน้าเนาะ เอาไว้เสาร์หน้า อาทิตย์หน้าเฮาค่อยมาเล่ากั๋นต่อไปเนาะ เพราะว่าเล่าไปนี่มันยาวนะ แต่เผื่อจะเล่าเถิงวิบากกรรมของเขาตังหลายกั๋นลอ พระฤๅษีจะบอกวิบากบอกกรรมของเขาลอ อ้าว เฮาแบ่งว่าเฮาหยุดไว้เต้าอี้ก่อนเนาะ ศรัทธาญาติโยมเนาะ เอาไว้เสาร์อาทิตย์หน้า ก้อยมาเล่าสู่กั๋นฟังแถมใหม่เนาะ วันนี้ พอสมควรแก่กาลเวลาเนาะ เสาร์นิทานวันนี้นะ มันหยัง มันยาวก่ะ มันยาว มันยาว เฮายั้งกั๋นไว้เต้าอี้ก่อนเนาะ เฮายั้งกั๋นไว้เต้าอี้ก่อน เจ้า เพราะว่าจะเข้าสู่ ก็ม่วนดีเนาะ ก็ม่วนเจ้า ไปเลย มันจะต้องใช้เวลาเป๋นชั่วโมงเลยล่ะ นั่นเนาะ เจ้า แบ่งภาคแบ่งตอนก็ดีเหมือนกั๋น ชวนให้ติดตามตอนต่อไป ผู้ชงโยธาพิทักษ์ไปเดี๋ยวโปรดติดตามตอนต่อไปเนี่ย ผู้ชงโยธาพิทักษ์ว่าอั้นหรอ 5 ทุ่ม 14 นาที ตอนนี้เจ้า ตอนนี้เป๋นกำบ่าเก่าเน่อ กำบ่าเก่า 14 นาที กำบ่าเก่า ไว้ เออ วันนี้จะเอาเรื่องอย่างดีฮะ กำบ่าเก่านี่ฮะ แม่หนุ่ยมีก่อ แม่แดงตื่นมาแล้วก็โทรมาเน่อ หนูเขียดกองหลัว เณร ฮะ ยายพรข้างก๋ำแปงวัดโทรมาล่ะ บ่โทร บ่โทร ยายพรบ่มาเตื้อ กำว่าหนูเขียดกองหลัว ก็คือว่า เหมือนคนโกรธหื้อเปิ้นนะ โกรธ เป๋นคนเคียดหื้อเปิ้น แล้วก็เอาไปเอามาก็ได้เปิ้ง ปิ๊กมาเปิ้งเปิ้นหั้นอยู่ เหมือนกับหนูเคียดหื้อกองหลัว แค่เข้าไปเถิงตี้กองหลัว แค่หลัวเนี่ย ไปก๊อกหัวหน้อยเดียว โกรธ ตี้อยู่มันเหรอ ตุ้นหลัวก๊อกหัวมันโกรธ หนี ในตี้สุดก็ฝนกา ลมกา แมวกา หมากา ไล่ติด ในตี้สุดก็เข้าไปจุกในกองหลัวอย่างเก่า เจ้า เออ มันกับตี้ ท่านสมัคร เจ้า เจ้า เข้าใจ๋เหรอ คำว่าอะไรนะ หนูเคียดกองหลัว หนูเคียดกองหลัว เข้าใจ๋ว่า หนูโขดกองหลัว โดนไฟ แม่น ไฟไหม้ไปก่ะ ฟืนน่ะ แม่นอีหลี ไฟไหม้ ไฟไหม้หลัว หนูเลยเคียด ใช่ มันโขดกองหลัวตี้กองหลัว ตี้ตุ้นฟืน ตุ้นฟืนทุบหัวมัน มันหนี แต่ในตี้สุดมันก็หนีไม่ป๊น ทั้งแมวบ้าง ฝนบ้าง ลมบ้าง หมาบ้าง ในตี้สุดมันก็ไปจุกกองฟืนอย่างเก่า แล้วคำนี้เหรอครับ อาจารย์อะ กิ๋นวอมวอมผอมเจ้าข้อ กิ๋นวอมวอมผอมเจ้าข้อ เจ้าข้อ เออ ก็คือสมัยก่อนละอ่อนเป๋นอ่างเป๋นซาง กิ๋นเต้าใดก็บ่ตุ้ย เปิ้นฮ้องว่าเป๋นอ่างเป๋นซาง ซางขโมย ภูมิโลก้นปอดเนี่ย สมัยก่อนละอ่อน ละอ่อนต๋ามเมืองไทยเฮาเนี่ยจะเป๋นอย่างอั้น เป๋นซาง เหมือน ซาง เหมือนเอธิโอเปียเหรอ เออ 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 เหมือนอย่างอั้นน่ะ เปิ้นฮ้องว่าโรคซางขโมย เออ กิ๋นติ๊กๆ แต่ว่ามันบ่ตุ้ย เจ้า เนี่ย เปิ้นฮ้องว่ากิ๋นมอมๆ ผอมเจ้าข้อ ผอมง่อยเตี้ยบวมป่อง อันนี้ว่าทุ่มเททำอะไรลงไปแล้วไม่มีอะไรดีขึ้นวะ นะ ในนี่ตรงกันกับอาจารย์เนาะ อันนั้นก็ถูกเหมือนกั๋น ถูกเหมือนกั๋นเนาะ ครับผม ครับ กั๋น มีแถมก่อ ก้นหม้อบ่ฮ้อน บ่เป๋นแต่ไห มันเป๋นแต่ไฟ บ่ใจ้กับหม้อ ก้นหม้อมันบ่ฮ้อน สมัยก่อนเปิ้นนึ่งข้าว ข้าวแล้วทีนี้ก็หม้อมัน หม้อบ่ฮ้อน บ่ใจ้เป๋นตาไห โขด มันเป๋นตาไฟ บางคนโขดเถิงไห บางทียกไหกว้าง มันเป๋นตาไหเนี่ย มันเป๋นไหไม้ดิบ เอาไม้ดิบมาแป๋ง ความจริงเปิ้นบ่ฮู้เรื่อง แต่มันเป๋นตาไฟ ปู้นลูก ไฟมันบ่ล่วงขึ้นหม้อ ไฟ ไฟมันบ่เอาลุกเนาะ ไฟมันบ่ขึ้นเถิงหม้อเตื้อ มันบ่ตานฮ้อนเตื้อ ไปโต้ษไห ไหนี่มันเอาไม้หนุ่มแป๋ง เอาไม้หนุ่มน่ะ โขดเถิงไห โย่งไหกว้าง ก็เหมือนกับคนตี้บ่พิจารณา ทำหยังบ่พิจารณา ในตี้สุดก็บ่ได้หยัง สุดก็ความเหลวแหลก ความบ่มีเหลือ โขด คือเอาง่ายๆ โขดคือคน โขดคือคนไปลงกับสัตว์ เนี่ย มันบ่ฮู้เรื่อง เออ โขดคือคนไปลงกับสัตว์พ่อง ไปลงกับสิ่งของพ่อง บุบเข้าบุบของแล้ว ในตี้สุดก็บ่ได้หยัง จะเอาคืนก็บ่ได้ อ่ะ อันนี้มันจะแปลไว้อย่างอี้นะครับ ครับผม ยายหนุ่ยมาสักกำเหรอ มาแล้ว เออ ตั๋วช่วยเฮามาละ เจ้า นมัสการนะอาจารย์ครับ ผมรักครับ เจริญพร สวัสดีนะครับผม ครับผม อาจารย์เขารักครับ ครับผม ครับ เจอกันนะครับ สมัยแล้วครับ กำบ่าเก่า หมาขี้ยกหางบ่าเก่า ว่าใหม่เหรอ ครับ หมาขี้ยกหางบ่าเก่า ดังโอ้โอ้เนาะ หมาขี้บ่ยกหาง ครับ หมาขี้ยกหางบ่าเก่า หมาตั๋วใดขี้บ่ยกหางตั๋วเก่า ค่ะ ครับ นี่ก็ ยกหางตั๋วเก่า ตั๋วยกหาง มันก็เป๋นน่าเวทนาและสงสาร เหมือนตุ๊ลุงทองว่านั่นกะเนาะ เจ้า เออ คนอวดตั๋ว เออ มันต้องอวดตั๋ว มันต้องมีหน้อย นิสัยสักกึ๊บสองกึ๊บซ้ำฮ้ายเนาะ เออ ไป โอ้ ก็เรื่องเก่าๆ นะ ตึงมีเนาะ มันตึงมีอวดตั๋วเหียน้อย เนาะ เออ บ่มีใผอวดก็อวดตั๋วคนเดียว แล้วก็เอาขี้ยกหาง ไอ้ ว่าไอ้หัว เออ เออ เจ้า หมาขี้เฮือน ขี้ไก่ขาด หมาขี้เฮือน บ่หนีไก่กาด อยู่กั๋นในกาดนั่นน่ะ จ้ะ ครับ หมายความว่าใหญ่ แต่วันนี้น้องรักคนหนึ่งตอบได้ หมาขี้เฮือนบ่หนีไก่กาด ครับ เจ้า ก็เปิ้นก็แปลว่าจะใด แปลว่าหมา ผ่อเต๊อะ มันไปตางใดหรอ มันไปตางใด มันกั๋วเปิ้นขว้างของมัน มันก็ มันกั๋วเปิ้นขว้างของมัน มันกั๋วเปิ้นเอาน้ำมันกิโลเข้าใส่มัน แม่นนะครับ มันไปไหน มันก็ตึงอยู่ต๋ามหมู่กาดนั่นเนาะ โม่งหั้นเหรอ ตุ๊กต๋ามหมู่กาด แม่กาดเอาไปกิ๋น ถ้าไปตี้อื่นมันบ่ได้กิ๋น เขาขว้างหัว เจ้า น้ำมันกิโลเลยนะ เออ อาจารย์ โอ้ มัน เรื่องมัน เดี๋ยวมันมีอยู่ฮะ หยัง หมาขี้เฮือนน่ะ มันก็มี แต่ว่าบ่าเดี่ยวนี้ ยามันมี บ่าเดี่ยวยามันมี แต่ก่อนนี่หมาเป๋นขี้เฮือนนี่ เอาน้ำมันกิโลว่ะ เอาหัวกล้วยว่ะ หัวกล้วยเน่า เออ หัวกล้วยเน่ามาผสม มาขยำ ขยำกับน้ำ แล้วก็เอามาลูบลุมตั๋วมัน ยับก่อนเน่อ ยับมัดก่อน เอาลูบลุมตั๋วมัน ป๊าด อย่าคันกั๋นเนาะ มันตึงแม่เจ้าแม่นาย มันดิ้นโจ้งดิ้นจ้าง เออ มันฆ่าเชื้อนะ ความจริงมันฆ่าเชื้อ ฆ่าเชื้อจะดีแหละ อันถ้าอู้เถิงว่าหัวกล้วยเน่านะ เอามาขยำกับน้ำ สมัยก่อนนี่ตี้บ้านเลี้ยงงัวนะ งัวเป๋นเฮือนเหมือนกั๋นนะ แม่ไปเอา เปิ้นไปเอาอันนั้นนะ ไปเอาหัวกล้วยเน่านะมาขยำ แล้วก็เอามาลูบลุมหื้องัวน้อย มันก็เกยมีของนี่ แต่บ่าเดี่ยวมันมียาฮักษาโรคนั้นโรคนี้ แต่เดี๋ยวเขาไปฉีดยาเหีย เดี๋ยวจะ เห็นน่ะ เดี๋ยวว่ามาไปเหียโรคไตอะ แค่รู้ เออ มันมีนะ หมาเป๋น โรคมะเร็งก็มีว่ะ เออ ว่ะ อ่ะ อ๋อ เอา นี่เนาะ เออ มันก็มีตวยกา มีกาว่ะ มันเจ้าถามแม่หนุ่ยเจ้า มันมี ก็เกยเจออยู่ เออ เกยเจออยู่ หมาเป๋นโรคมะเร็ง หมาเป๋นโรคมะเร็ง ตั๋วนั้นต๋ายไปละ เหรอ เดี๋ยวนี้เป๋นโรคไตเมาะ เอ้า เป๋นโรคไต ต้มแหวน้ำเกลือปู้นนะ โอ้ย โอ้ย ตึงฟังแล้วค่อยเหนื่อยเนี่ย ก็เพราะหยัง เพราะมันบ่าเดี่ยวเนาะ มันก็มาจากอาหารก๋านกิ๋นนะ สมัยก่อน อาหารเม็ดเนาะ เฮาต้องหื้อข้าวมันพ่อง เฮาบ่เกยเอา เนี่ย แต่ก่อนเฮาบ่ได้มีหยัง เออ เอาข้าวหื้อเหีย ได้ข้าวปั้นมันก็ไปแล้ว แต่บ่าเดี่ยวเนี่ย โอ้ย บางคนซื้อจิ๊นมาบ่กิ๋น เอาไปต้มหื้อหมา คืออย่างอาหารเม็ดเนี่ยน่าจะแม่น เพราะว่ามันเค็มเนาะ มันอาจจะเป๋นกุ้งพ่อง ของทะเลตี้มันโม่ อาจเป๋นอาหารเม็ด ก็น่าจะ เออ มันเค็ม แล้วเฮาเอาไป เฮาเอาข้าวเข้าใส่ เฮาผสมน้ำก็บ่กิ๋นนั่นละ เออ เกยลองมานะ เอาผสมกับข้าวอะ มันบ่กิ๋น เจ้า ครับ เสนอคำว่าแฮ้วมันมีกี่อย่าง กี่ชนิดครับ แฮ้ว แฮ้วมันมีกี่อย่างครับ หมดก่อนนะครับ แฮ้ว แฮ้วมีอะหยังพ่อง แฮ้วงัว แฮ้วควายอะกะ แล้วแฮ้วอะหยังแหม มีหลายอย่าง เออ เอาว่าเน้นเอาว่า เอาเกยหัน แฮ้วงัว แฮ้วควาย ตี้เปิ้นนั้น เอาปะก๋างตุ้ง แล้วเปิ้นเอาบอกสุกหั้น แล้วงัวควายก็จะเตียวแหวดหั้นนะ เออ อันนั้นก็แฮ้ว ก็ของแฮ้วเหมือนกั๋น แฮ้วหลายอย่างเนาะ เออ แล้วก็ มันมีกี่อย่าง แฮ้วดักนก แน่ แฮ้วดักนก แฮ้วดักนกเป๋นจาใด อันนั้นก็แฮ้ว เปิ้นแป๋งบ่วงไว้ เออ บ่วงไว้ เอาไว้ดักนก นกมันไปหั้นมันไปติดแฮ้วติดบ่วงมันไปบ่ได้ อันนั้นก็แม่น แล้วก็แฮ้วแถมอย่างนึ่ง แฮ้วน้ำบ่อ แฮ้วบ่อ เวลาน้ำบ่อแห้ง เปิ้นสาว อ๋อ เอาใจ๊ไม้บ่ ใจ๊ไม้สาวขึ้น มันจะ น้ำบ่อ น้ำบ่อเลิก น้ำบ่อมันเลิก แล้วเกิน เฮา ทีนี้เฮาก็จะมัดป๋ายน้ำทุ่ง เอาไว้ เนี่ย ตี้ไม้ ไม้ เวลาเฮาดึงน้ำทุ่งลงไป เฮาก็จักไม้เอาลงไปเลย ถ้าได้น้ำเต็มน้ำทุ่งก็ สาวขึ้น เอาไม้ สาวไม้ขึ้นมาตวย สาวขึ้นมา มันจะดังออดแอด ออดแอด ออดแอด เออ มันจะดังแล้ว อันนั้นพวกแฮ้วน้ำบ่อ เจ้า มันก็มีนะ แต่บ่าเดี่ยวนี้ ถ้าอู้ คนก็บ่ฮู้จักกั๋นละ เพราะว่าเขาบ่ได้หัน เขาบ่ได้สัมผัส หายากแม่นๆ หายาก เออ เฮานี่เฮาได้อยู่ก็ เจ้า แฮ้วว่ามันนั่งจะบ่ว่าแล้วกะ เองก็นก ก็ว่านกอยู่โดนแฮ้วน่ะ ฮะ ว่าเองก็นก ก็ว่านกอยู่โดนแฮ้ว ไปแต่นกทุกวันจะโดนโกง โดนแฮ้วอะ อ้าว ปีกจะหล่นลง โกงจะโดนเจ้าไปซะแฮ้วกะ โดนแฮ้วอะ มันก็มีเหมือนกั๋น นกถูกต้องน่ะ บินไปทั่วดวงสายสวรรค์ อยู่ในไม้นกไปยังหัน มันสายสวรรค์ เอ๊ะ แอวบอกว่า แอวบอกว่า เปิ้นเอา แอวบอกว่า เปิ้น เอาว่า เปิ้นเอาว่ากั๋นแน่ กั๋นแน่สาว กั๋นแน่สาว สาว สาวขี้เอ็น ว่าแน่กั๋น อ๋อ เจ้า ครับ สามเณรเอาละเคยหันลุกก่อครับ ลุก ครับ ไอ้ลุกครับ ลุกกังหันน่ะ ปั่นน้ำน่ะ ครับ เคยหัน ของจริงๆ ก่อ เออ แต่ได้ ได้ สมัยก่อนนะ สมัยนี้ สมัยก่อนทางบ้าน บ้านผมเนี่ยมันมี โอ้ น้ำแม่ทาครับ น้องมี บ้านน้องซ้ายก่อน ครับ เจ้า เดี๋ยวนี้มีอยู่ก่อ บ่มีแล้ว บ่มี บ่มีแล้ว โอ้โห น้ำเหมืองบ่ไหลละ แต่ก่อนเปิ้นใจ๊น้ำเหมืองนี่ ครับ สายน้ำมันจะแฮงเนาะ ถ้าน้ำบ่แฮงมันก็บ่ปัดนะ แม่น แม่น คนละก็ได้แฮงคนทัก มีอันเดียวนี่สมัย เจ้า ตี้ไหนก็มี พูดเถิงสมัยเก่าเนาะ เจ้า มันทันสมัยไปแล้ว บ่าเดี่ยวมันใจ๊สูบน้ำ สูบน้ำพ่อง ไดโว่พ่องนี่เนาะ เออ ก่อนมันมีตลกแหะ อันน่ะเนี่ย ลุก กังหันน่ะ กังหันหรือว่าลุก เออ ลุก บ้านเฮาฮ้องลุก มันเอาน้ำมันขั่งขึ้นหูเตอเน่อ บอกนึ่งตัก บอกนึ่งถอก บอกนึ่งตัก บอกนึ่งถอก นั่นน่ะ โอ้ มันม่วนนะ วิถีชีวิตเก่า ๆ ครับผม เจ้า แต่กำนี้ก็บ่เกยได้ยินกำนี้เลย กำเก่านะ มุยบ่หัว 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 ครับ ถ้าสามารถเข้าใจ๋ก่อ มุยบ่หัว มุย เจเจตอบแตนปะ กำปั้น กำปั้นบุบ บุบหลัว มุย มุย ขวานน่ะ ขวานผ่าฟืน อ่ะ ง่ายๆ แค่สมัครนะเว้ย โอ้ย เจ้าเฮย แค่สมัคร ไม่ใช่ตีฆ้องเทศน์เสร็จกะ เทศน์เสร็จตีฆ้องอะ ดังมุย มุยอะ อิหยัง เสียงฆ้องดังมุยมุยไม่ใช่เหรอ อันนั้นเสียงฆ้องลอ ลักษณะเสียงฆ้องลอ แต่คนเฮา ถ้าตังเหนือเฮาเนี่ย จะฮ้องขวานเนี่ย ฮ้องว่ามุย เออ มุย ถ้าเสียงฆ้องมันก็ เสียงฆ้องมันก็คือ เสียงฆ้องใหญ่มันก็ถูก มุยมันก็ถูกเหมือนกั๋น เออ แต่มัน อันนั้นมันเป๋นกิริยา แต่เปิ้นบ่ได้ฮ้องฆ้อง มันเป๋นกำกิริยา เจ้า ครับผม ไอ้พงษ์ ถามเห็นท่านสมัครเนาะ ขวานบิ่น ตังเหนือเฮาเปิ้นฮ้องอะหยังครับ ก็แปลเป๋นกำเมือง อะหยัง ครับแม่ ขวานบิ่น บิ่น มันแปลเป๋นกำเมือง เมขลากับอะไรมาสูน เออ เอาหรอกครับ หาตั๋วช่วยแหละ ควันบินเมื่อได้ ไม่ใช่ว่าจื้อไม่งามเหมือนขวัญ ขวัญบิน คนเหนือเปิ้นฮ้องอะเจ้า เปิ้นฮ้องหยัง ง่ายนิดเดียว ตะกี้หนูก็อู้อะ มุย มุยเขี้ยวว่าว แม่นก่อ มุยบ้าง ขวัญบิน มันเหลือห้อง เออ มุยบ้างไปอยู่แล้วเอง มันฟันดู ฟันดูกิน อันนี้คำว่ามุยบ้าง มันโต้กั๋นหรือมันหมดเวลาไปเหรอ ยังอ้อ ยังบ่ได้สักข้อเตื้อเน่อ ยังอ้อเนาะ อ้าว ว่าไปเลย อ้าว มันจะ เดี๋ยวก่อน นะ เดี๋ยวก่อน เลิกก่อน อ้อเนี่ยนะ พระอะไรเอ่ย ไม่เคยโกรธใคร บ่โกรธใผสักเตื้อ พระอะไร พระอะไรเอ่ย ไม่เคยโกรธใคร อันนี้ถามทั่วไปกะ เจ้า พญามาร ใจ้ พระอภัยมณี แม่บุญให้ฟังเตี้ยน จุ่งทอง เดี๋ยวน้องใหม่ก็ถามเนาะ จ้า เจ้า เจ้า ครับ จ๋ำได้อยู่ เจ้า อ๋อ เจ้า ถูกต้อง อ๋อ พระอภัย ก็บ่เกยโกรธ เจ้า โอ้ แชร์กั๋น จะถาม จะถามแหม ถามมาได้เลย มาลุงนุ้ย มาลุงนุ้ย มาละไอ้ผง ไอ้ผง เจ้า พระพุทธพระธรรมพระสงฆ์เจ้า เอา ฮะ ติด บ่ใจ้ ตอบมาแล้ว แม่บุญตอบถูกต้องเจ้า เออ เจ้า บ่ใจ้พระพุทธพระธรรมพระสงฆ์ บ่ใจ้เน่อเจ้า กำตอบก็คือ พระอภัย อภัยมณีนะ มา ท่านสมัครจะถามข้อหยัง อะไรเอ่ย กลางคืนหว่าน กลางวันเก็บ เป็นคำปริศนาไทยแบบเก่าแบบ ดาว ดาว ดาวเนาะ น้องไหม ถูกต้อง ดาว ดาว อะไรเอ่ย กลางวันเก็บใส่กระจาด กลางคืนดานดาดไปทั่วทุกแดน หืม ว่าใหม่ อะไรเอ่ย กลางวันเก็บใส่กระจาด กลางคืนดานดาดไปทั่วทุกแดน พระจันทร์ ตอบดาว ลองรับสายนี้ดูเนาะ เจ้า จะตรงกั๋นก่อ ดาวเจ้า ดาวเนาะ เจ้า เฉลยไปแล้วเนาะ เฉลยไปแล้วนี่ อะไรเอ่ย กลางวันพาลูกยืน กลางคืนพาลูกนอน เดี๋ยว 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 กลางวันพาลูกยืน กลางคืนพาลูกนอน ว่าใหม่ กลางวันพาลูก อะไรเอ่ย กลางวันพาลูกยืน กลางคืนพาลูกนอน อยู่ในบ้านเรา เจ้า เงาเจ้า เงา เจ้า ดาว เงา เงา เงากะ แม่นเหรอ ยังไม่ถูก อยู่ในบ้านเราอะ บ้านเฮา อยู่ในบ้านเฮากะ เจ้า อะหยังฮะ เฉลย บันไดเรือนไทย อ้าว ท่านไหนมีอะหยังอ้อ อะไรเอ่ย ก็มาแบ่งปันกั๋นเน่อ บันไดสมัยก่อนเก็บไว้ เอานอนลงเหรอ ครับ พระอาทิตย์ขึ้นที่อำเภออะไร จังหวัดอะไรครับ อำเภออะไรครับ จังหวัด อำเภอโขงเจียม จังหวัดอุบลราชธานี โจ้ม ไปเลย แม่น เพราะบันไดสมัยก่อนเปิ้นโป๊ดลงเหีย บ่หื้อใผขึ้นใผลง โอ้ แต่ก่อนมันน้ำมันท่วมอย่างนี้ เออ บันไดมันไหลอะ บันไดจะไหล เออ จากบันไดขึ้นนะเนาะ เขาว่า อันนี้ต๋ามเปิ้นว่านะ ถ้าฝน อาจจะเป๋นอย่างนั้นนะ เออ เอ้า ใผโทรมา ว่าจะได้ วัดยังบ่มีน้ำ อันนี้โทรจากตี้ไหน เจียงฮาย อ้าว โอ้ ฮับ 104 ได้กะ ได้เจ้า วัดอะหยังบ่มีน้ำนี่ เจ้า อัน ตี้แม่หยังเจ้า แม่หยัง ก็ปัญหาคนขึ้นน่ะ เนี่ย โอ้ย ผมก็บ่ใค่ฮู้ก็ฮู้ ครับผม วัดความดันครับผม วัดความดัน ถูกหรือเปล่าครับ มันวางไปอย่างนี้ เณรเปิ้นวางไปยัง เจ้า เจ้า วัดยังบ่มีน้ำ วัดอะหยังตี้แม่อัน แม่เพ็ญขาวเตี้ยจังว่าน่ะ เก้าวัดน่ะ ทำบุญเก้าวัด แต่ข้าฟังแล้วบ่ดีใค่หัว โอ้ เณรไปไหนล่ะ เณร เณรลักษณ์ ายแล้ว ไม่ไป เน็ตล็อกหาย เอาน้ำปานะก้า อยู่มาเนาะ ว่าไปก่อนเนาะ เจ้า เน็ตล็อกครับ เดี๋ยวก็ต้องมาเนาะ ถ้าสัญญาณหลุดเนี่ย ก็คงจะส่งสัญญาณมาตังปี้ ก็บ่แน่นะ แบตหมดก่อน น่าจะหมดนะ ถ้าสัญญาณหลุดเนี่ย ก็คงจะโทรมาตี้ 1819 เนาะ เณร ก็ใจ๊โทรศัพท์แถมเครื่องนึ่งส่งสัญญาณมาได้ โอ้ ตะกี้เปิ้นโทรมาจากเจียงฮายเนาะ บ่ฮู้ว่าดูจากเฟซบุ๊ก หรือว่าดูจากไลน์ ดูจากยูทูบก็ 104 จะไปหลายนะเจ้า ดูจากยูทูบก็ได้ เฟซบุ๊กก็ได้นะเจ้า ต่อไปเจ้า ท่านสมัครเจ้า กะลาซีกเดียว เดินข้ามทะเลได้ กะลาซีกเดียว เดินข้ามทะเลได้ เต่า จะเป๋นกลางคืนน่ะ ฮะ ท่านจะออกมาตอนกลางคืน เรือยนต์ มันออกมากลางคืนอยู่นู่น อยู่สูงมาก เดินไปก็ไม่ได้ ต้องขี่ยานอวกาศไปอะ เครื่องบิน เครื่องบิน เจ้า ลุงกิ๋นน้ำก่ะ ฮะ ลุงกิ๋นน้ำก่อ ยังบ่ใจ้ พระจันทร์ พระจันทร์ เจ้า อ๋อ พระจันทร์ครึ่งเสี้ยว เครื่องบิน ตอบพระจันทร์เน่อ นะไหม พระจันทร์ว่ะ แม่บุญมีอะหยังอ้อก่อ มี บ่ได้เซาะไว้เลย เอา กาเก้าขามีกี่ตัว กา ตัวเดียว ถูกต้อง กาก็ไม่ใช่ กาอาศัยพฤกษาเป็นที่กินนอน เดี๋ยวก่อน กี้เฮาบ่ตันได้ฟัง กาก็ไม่ใช่ อาศัยพฤกษาเป็นที่กินนอน เอามีคำว่ากา กานำหน้า ต่อมา สายหลุดกาหรือว่าใด เออ มันหลุดไป ตอนท่านสมัครไปฮับเณรกำ ไปฮับเณรกำ สายหลุด สายหลุดไปส่งสัญ เอาละครับผม อ้าว เจเจก็เหมือนกั๋นเน่อ ถ้าส่งสัญญาณมาก็จะไปฮับ เจ้า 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 ตอบกลับปากเน่อ ฮะ ตอบกลับปาก กาฝาก กาฝาก ถูกต้อง เจ้า ถูกต้อง พัชรีหายไปไหน อ๋อ อยู่ฟังอยู่ แต่บ่ได้ติดตามอยู่ค่ะ นึกว่าบ่สบาย เอา ไม่ใช่จ้ะ ติดตามอยู่ จ้ะ ติดตามตลอด เจ้า ได้โทรไปได้ ก็หายแซ่บไปเฮาเนาะ เอ๊ะ แค่บ่สบาย พรุ่งนี้จะเข้าไปอู้ พรุ่งนี้เอา ฮะ พรุ่งนี้จะโทรเข้าไปก่อน บ๊ายบายเด้อ เจ้า ได้เจ้า เจ้า แม่เจียงฮายโทรเข้ามาหมู่กำเน่อ เออ แม่เจียงฮายโทรเข้ามาตอบ ตายปัญหาแถมกำเน่อ แต่กี้ เอ๊ะ เอ้ย แต่กี้มันดับไปหยังเณร เออ มันอยู่ๆ มันก็หายไปวูบนึ่ง หายไปแต๊ๆ ล่ะ ผมก็ไม่รู้เหมือนกัน ว่าแบตหมดอีก ผมก็ไม่รู้เหมือนกัน เณร เออ ว่าแบตโทรศัพท์หมดอีก กั๋นแน่ แม่เจียงฮายโทรมาเน่อ ตะกี้นะ เจ้า เปิ้นตอบ แม่จากเจียงฮายมีคำถามว่าใดก็ น้ำ วัดอะไรไม่ วัดอะหยังบ่มีน้ำ มีน้ำ วัดอะหยังก็เณร เดี๋ยวก่อน ตี้แม่เพ็ญขาวเตี้ยเปิ้นจั้งว่าเลิงๆ น่ะ วัดป่าแดด วัดพระบาทสมเด็จนะ เก้าวัด วัด เก้าวัด แม่เพ็ญว่าเก้าวัด น้องว่าบ่เป๋น นั่นน่ะ เออ เฮียนเปิ้นบ่ได้ ว่าตะกี้เนาะ แม่เจียงฮายเปิ้นจะถามแหมหลายข้อ แต่พอดีว่าสายเฮามันเกิดขัดข้องตะกี้ เจ้า เปิ้น โทรมาตางสายน้องใหม่ก็ได้นะเจ้า 092 613 1819 เจ้า แม่เจียงฮายเน่อ เออ เปิ้นบอกว่า แม่เจียงฮายบ่บอกจื้อ ถ้าตอบปัญหาบ่ได้จะบ่บอกจื้อว่ะ เออ สงวนลิขสิทธิ์จ้า สงวนลิขสิทธิ์ สงวนลิขสิทธิ์นี่ป่ะ โทรมาแล้วก่ะ เจ้า มาจ้วยกั๋นตอบปัญหาเน่อ ไอ้หนุ่ยหายไปไหนล่ะ ลุงหนุ่ยฟังเอง กำนันหนุ่ย เออ มีไหนเหรอ กำนันหนุ่ย อีกคำถามเดียวกา ฮะ อีกคำถามกา เดี๋ยวก่อนดู เวลา เที่ยงคืนแล้วเนาะ ถามคำถามได้อยู่ มีก่อ สามเณรเอารักมีก่อครับ ฮะ เณรเปิ้นบ่จ้างถาม อ้าว มาแล้ว นายโทรเข้ามาแล้ว เจริญพร เออ เจ้า ว่าจะได้ เจ้า ว่าได้เจ้า ฮะ วัดหยังมีทราย วัดอะหยังบ่มีทราย อ้าว ปี้ไหมตอบได้ก่อ วัดสายต๋า บ่ใจ้เจ้า วัดความดัน วัดบ่มี วัดบ่มีไส้ อยู่เจียงใหม่ อยู่เจียงใหม่ ฮะ วัดป่าแดด บ่ใจ้เตื้อ บ่ใจ้เตื้อไอ้เนาะ วัดป่าหิน ก็มีทรายเนาะ มีก้าหินเนาะ เจ้า แม่นก่อ ฮะ วัดป่าหินเจ้า ถูกต้องแล้ว ถูกต้อง เอาบอกจื้อมา แม่จื้อหยังอ่ะ บอกจื้อมาเจ้า แม่หยังก่อ แม่แก้ว แม่แก้วอยู่อำเภอหยังเจ้า เอ็นถามเลย เออ หลุดไปเหีย หลุดไปละ แม่แก้ว ขอบคุณนัก ๆ เปิ้นบ่ใค่บอกจื้อ แต่เปิ้นฟัง 104 เจ้า ก็บ่ฮู้ว่าเปิ้นฮู้เบอร์น้องได้จะใดก็บ่ฮู้ ฟังแต่เจ๊า เจ้า เออ แม่แก้ววัดล่างก็ บ่ใจ้ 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 อันนี้เปิ้นอยู่เจียงฮาย ตอบแล้ว ปี้ตอบได้แล้ว วัดหยังบ่มีทราย วัดฝายหินแล้วก้า เนาะ มันมีก้าหินเนี่ยเนาะ เจ้า มีก้าหิน มันมีทราย เป๋นก้าหินก้าแห้ง มันเอาเนียมนี่แหละวะ เอานี่เต๊ๆ นี่นะ เจ้า เออ เอาไปถามข้อหนึ่งสุดท้ายเนาะ อ่ะ แม่บุญนะ เจ้า มันมีหนึ่งขานะ และมีหัวเดียวนะ มักยืนโดดเดี่ยว อยู่ใต้สะพานพุทธ นี่ก็ มีหนึ่งขา และหัวเดียว มักยืนโดดเดี่ยว เสียงก้องอะแม่ แม่เสียงก้อง อยู่ใต้สะพานพุทธ สี่ขา มีขาเดียว แล้วก็มีหัวเดียว มักยืนโดดเดี่ยวอยู่ใต้สะพานพุทธ อะหยังนี่ หืม มันเป๋นอะหยัง คำถามสุดท้ายนะเจ้า เจ้า เอาไป อ่ะ ไอ้พงษ์ตอบเพื่อกำ ไอ้พงษ์ช่วยด้วย ช่วยด้วย หนูกินกล้วยอยู่บนหลังคา ช่วยด้วย ช่วยล็อกด้วย เอาใผมาจ้วยล่ะ เจ๊ เจ๊ ตอบเลย มะนาว หืม มะนาว ใช่ ยาหอม ก็มันไปอยู่ใก้ๆ สะพานพุทธ มีขา นี่เนี่ย มีขา มีหัวเดียว มักยืนโดดเดี่ยวอยู่ใต้สะพานพุทธ ถ้า หนึ่งขา หนึ่งขา หนึ่งหัว หนึ่งขา และหัวเดียว มักยืนโดดเดี่ยว ห้า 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 แปด ห้า หก เออ เจ้า หืม ตอหม้อ บ่ใจ้ บ่ใจ้อีหลอ บ่ใจ้ โอ้ บ่ใจ้ บ่ใจ้ โอ้ ได้เริ่มเดิน ไปแล้วบ่ นั่น ไปมาตอบ เจ้า เจ้า จ้า ครับ สระอุ แม่บุ ถูกต้อง ถูกต้อง ต้องเนาะ เจ้า หมดลาเลย เจ้า ใผลาก่อน นี่ใผอะ ไอ้พงษ์ พงษ์ไปแล้วยัง ไปแล้ว เออ อันไหนลาเนาะ เจ้า จิ้มได้ ทีละคนก็แล้วกัน จิ้มได้ทักทายตุ๊เจ้าตุ๊กานสักองค์สักรูปเลย ใครอะ ไม่ฮับอะ ว่าไปเลยแม่ หื้อจบเลยก่อน เจ้า ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านสมัคร เจ้า ไหว้สาท่านเอารักไปเน่อ เจ้า ไหว้สาท่านนิพนธ์ หวัดดีไอ้หนานตวย ไอ้หนานขมูล เจ้า หวัดดีน้องเจเจตวยเน่อ ครับ ขอบคุณนักๆ เน่อ เจ้า หวัดดีน้องไหม เจ้า เจ้า แล้วก็หวัดดีทุกๆ คนทุกท่านเน่อ หลับดีฝันดีเน่อ สายหน้าปะกั๋นใหม่ หวัดดีเจ้า เจ้า นี่เจ้า นมัสการค่ะ สมัครเจ้า เจริญพร นมัสการ อาจ๋ารย์เรนรัตน์เจ้า สวัสดีเน่อ นมัสการอาจ๋ารย์นิพนธ์นะเจ้า สวัสดีน้องใหม่นะเจ้า สวัสดี สวัสดีนะเจ้า เจ้า สวัสดี สวัสดีทุกคนนะ ใครเครียดนะเจ้า เจ้า แม่จันติบ เจ้า ต่อไป ผู้ฟังท่านใดยังบ่หลับบ่นอนเตื้อนะเจ้า มาลากั๋นก่อนเจ้า เจ้า ครับผม วันนี้เวลาได้หมดลงไปเนาะ เจ้า ขอบคุณ มาล่ำมาลากั๋น ขอให้ทุกๆ คนทุกๆ ท่านหลับดีฝันดี สุขภาพแข็งแรง ปลอดโรคปลอดภัยกันทุกท่านทุกคนนะครับ เจ้า กราบไหว้สาอาจารย์ครับ ผมว่าอย่างว่า ลืมไปจ๋ำจื้อคนยากอะ อาจารย์พระครูสมุห์ วิสุวัฒน์ พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้า ก็กราบไหว้สาท่านสมัคร แล้วก็สามเณรเอารักตวยเน่อ ครับ เจนี่มันหลับไปแล้วค่ะ โอ้ แซวๆ มันอยู่ ครับ ขอบคุณนักเน่อ ตี้เป๋นห่วง เปิ้นมาละ สมัยนะครับเน่อ เปิ้นมาละ ได้ยินก่อ ได้ยินแล้ว จริงๆ สวัสดีคุณพิสมัยแล้วก็ เจ้า ทุกท่านทุกๆ คนนะครับผม เจ้า ขอบคุณแตนทุกคนตวยเจ้า ไอ้พงษ์ ปี้พร มาเน่อ ครับผม ครับ ครับผม ครับ อาจารย์ อาจารย์ครับผม ครับ มาครับ เจ้า อาจารย์ครับ มาครับ ครับ ครับ พี่สมัยนะครับ เจ้า สวัสดีเจเจครับ ครับ ขอบคุณนักๆ เน่อ ครับ ขอบคุณมากครับ ทุกท่านนะครับ หลับดีฝันดีนะครับ ร้อยสาว ร้อยสาว กู้คนกู้ตนนะครับ ครับ ครับ เอา ขอบคุณนะเจ้า เจ้า แม่สม เจ้า อย่ามาได้ทักทายพี่เนาะ ก็หลับไปแล้วอี้ อันนี้ละ ฮะ ทำอันน้อยตัวเน้อ ก็หลับไปอี้ ทำไมใส่เสื้อทุกๆ คน มีแต่ทำบุญตัวเน้อ เนี่ย อัน อย่างตัวเจเจตัวเจ้า ครับ ขอบคุณนะครับ วันนี้ก็ขอหื้อหลับดีคืนนี้เนาะ นอนดีหลับดีฝันดีกันกู้ทุกคน เจ้า หลับดี นอนดี ฝันดีทุกๆ คน หลับก็หื้อได้เงินหมื่น ตื่นก็ขอหื้อได้เงินแสน เงินน้อยว่าจะแก่ก็ขอหื้อมันได้หลายแสนหลายล้านเน่อ เจ้า อายุมั่นยืนยาว และน้องสาวและสาวพวกกั๋นทุกคนนะเจ้า เจ้า ขอบคุณเจ้า แม่สมเจ้า ผู้ฟังท่านไหนจะมาลาแถมเจิญเน่อเจ้า มีแถมก่อ มีแถมก่อเจ้า มีแถมอยู่เนาะ เจ้า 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 ค่ำคืนนี้ขอทุกท่านหลับดีฝันดีเจ้า มีเงินใช้ สุขภาพแข็งแรง ปลอดจากโรคภัยไข้เจ็บเจ้า ขอทุกท่านมีเงินใช้โดยไม่ขาดมือเน่อเจ้า เจ้า เจ้า กราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิสุวัฒน์ ปรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมัครเจ้า เจริญพร กราบไหว้สาลูกเณรอารักษ์เจ้า ครับ หวัดดีน้องไหม เจ้า หวัดดีน้องเจเจเน่อเจ้า ครับ ขอบคุณครับ ขอบคุณหลาย สวัสดีเจ้า เจ้า อ๋อ ปี้พรป่าเศร้านะเจ้า ยายพรไถ่หลับต้องบ่ตื่นเจ้า ยายพรข้างก๋ำแปงวัดล่ะ เจ้า ยายพรเงียบปิ้งนะ ยายพรเนี่ย หลับบ่ตื่นแน่ๆ เพราะว่ามาฟังเปิ้นวันค่ำเนาะ มาฟังเปิ้นวันค่ำเลย เมื่อคืนบ่ไหวอะเนาะ ว่าพรุ่งเจ๊าอะไถ่ตื่น ก็ไปชอบฟังรายการของตุ๊ลุง ตุ๊ลุง เจ้า เจ้า ต่อไป มีแถมก่อ ถ้าบ่มีก็เป๋นเจเจเนาะ ครับ ขอกราบไหว้สาตุ๊กิจโจเฮาเหมือนกั๋นนะครับ เจ้า กิจโจเฮาเหมือนกั๋นนะครับ ก็ขอกราบไหว้สาตุ๊ปี้สมัครเฮาเหมือนกั๋นนะครับ เจ้า หนุ่มเจเจ ขอกราบ เจ้า ไหว้สาเณรลักษณ์เฮาเหมือนกั๋นนะครับ เอา สวัสดี ผมขอกราบไหว้สาตุ๊ลุงนวลเฮาเหมือนกั๋นนะครับ โอ้ เจริญปอน โอ้ เจริญปอนว่ะ ผมขอกราบไหว้สาปี้หนานคำมูลเฮาเหมือนกั๋นนะครับ สวัสดีปี้หนานคำมูลเฮาเหมือนกั๋นนะครับ เจ้า เจ้า สวัสดีแตนเปิ้นเนาะ ครับ ผมขอกราบสวัสดีปี้ทิพย์สมัยคนงามเฮาเหมือนกั๋นนะครับ เจ้า สวัสดีเจเจสุดหล่อเหมือนกั๋น ครับ ผมขอกราบไหว้สาทุกต๋นทุกองค์ตี้ฟังคลื่น 104 นี้เน่อครับ ต้องขอบคุณกำกำนี้ เจ้า ครับ เจ้า ครับ ขอบคุณหลายๆ ครับ เจ้า ต่อไปเป๋นสามเณรเนารักนะเจ้า สุดท้ายท้ายสุดแห่งเวลา ร่วมสนุกกั๋นมา 3 ชั่วโมงเต็มๆ วันนี้กำอันใดผิดพลาด กำอันใดบ่ม่วน กำอันใดบ่ถูกหู ทีมงานอภัย ขอหื้อทุกท่านมีความสุขความเจริญ หลับดีฝันดี วันพรุ่งนี้ตื่นมาสดใส ทำบุญใดขอหื้อท่านได้บุญดังที่หวัง สุดท้ายเกล้ากระผม ขอขอบคุณท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ที่ได้เอื้อเฟื้อเวลากับมาคลายเครียด ขอกราบขอบพระคุณ คุณต้านอาจ๋ารย์สมัคร ญาณสีโล ครับผม ป้อนิพนธ์ หลวงตากฤษ แล้วก็ครูบาอาจ๋ารย์ทุกรูปทุกองค์ ขาดบ่ได้ผู้ดำเนินรายก๋านเสียงหวานของเฮา โยมปี้พิสมัย ผู้ดำเนินรายก๋าน เจ้า คลายเครียด ขอบคุณเจ้า ขอหื้อต้านตังหลาย อยู่ดีมีสุขเหมือนกั๋น หลับได้เงินหมื่น ตื่นได้เงินแสนเหมือนกั๋น จุ๊ผู้จุ๊คนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ต่อไปเป๋นต้านสมัครเน่อ โย จะ ปัตตานะมัสสะโว โย จะ ปุตตานะมัสสะโว บุตรที่เชื่อฟังบิดามารดาเป็นบุตรที่ประเสริฐ กราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณผู้ฟังทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดหื้อผ่านป๊นไปด้วยดีนะเจ้า ขอบคุณพระอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียงและเพลงคุณผู้ฟังได้ฟังตวย ขอบคุณพระอาจ๋ารย์เอารักษ์ ปัญโญนันท์ จากวัดสันเหมือง ตำบลเวียงหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูนนะเจ้า ขอบคุณพี่หนานขมูล ขอบคุณท่านสมัครตวยนะเจ้า คุณผู้ฟังทุกเสียงทุกสายตวย ตี้อยู่เป๋นเปื้อนกั๋นนะเจ้า น้องเจเจตวยนะเจ้า ครับ ตี้อยู่เป๋นเปื้อนกั๋นตวยนะเจ้า เฮาจะมาพบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้าตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ชื่นชอบรายการนี้ อย่าลืมติดตามกั๋นต่อไป หื้อกำลังใจ๋กั๋นต่อไป โดยทีมงานธรรมะคลายเครียดเจ้า สำหรับวันนี้ข้าเจ้าพร้อมทั้งทีมงานทุกคน ลาคุณผู้ฟังไปเพียงเต้าอี้ก่อน โชคดีละ